10 นิ้ววันตา ขอกราบไหว้สามายังพระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ ตุ๊เจ้าพระเณรจุรูปจุต๋น ด้วยความเคารพยิ่ง เจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนปุทธบริษัทจุผู้จุคน ตี้ก่ำลังสดับฮับฟังอยู่ในขณะนี้ หรือว่าฟังย้อนหลังก็ต๋าม เจ๊าวันนี้เฮาก็ได้มาพบปะเจอกับศรัทธาญาติโยมกั๋นแหมครั้งนึ่ง วันนี้ตรงกับวันเสาร์ตี้ 25 ศรัทธาญาติโยมตังหลาย แหมบ่กี่วัน วันพูกก็วันโกน วันฮือก็เป๋นวันศีลวันพระแหมแล้ว ก็เหมือนเก่าเหมือนหลัง ศรัทธาญาติโยมตังหลาย วันนี้หลังจากตี้เฮาได้มาพบปะเจอกั๋น ก็ได้นำเอาปกิณกะต่างๆ มาอู้มาเอ่ย ตึงสาระพ่องบ่สาระพ่อง มาอู้มาเอ่ย มาเป๋นกู้เป๋นกีมกับศรัทธาญาติโยมกั๋น เฮามาตั๊กตายกั๋นวันนี้ เอ๊ะ เสียงแจ้วแจ้วจังใดจ๊า วันนี้ตุ๊ปีเคหายไปไหนแหม ปอดีติดธุระแหมแล้วนี่ วันนี้เลยเหลือตุ๊ปีแดงวัดโมงน้อยต๋นเดียว ก็เลยมาทำหน้าตี้เหมือนเก่าเหมือนหลัง ศรัทธาญาติโยม เจ๊าวันนี้อากาศเป๋นอย่างใดกั๋นจ๊า หนาวกา ฮ้อนกา เป๋นฝนเป๋นลมกา บางตี้ก็ฝนตกอยู่ บางตี้ก็หนาว บางตี้ก็ฮ้อน กำเดียวท้ายรายก๋านเฮาก็จะได้มาอู้มาเอ่ย มาตั๊กมาตายกั๋น เบอร์เก่าเบอร์เดิมจดเอาไว้ก่อนเน่อ ศรัทธาญาติโยมตังหลาย จดกั๋นเอาไว้ก่อน ใผตี้ก่ำลังมาเปิดฟังครั้งแรก หรือว่าใผตี้ว่ายังจ๋ำบ่ได้ เบอร์อี่แม่หายไปแล้ว ก็จดกั๋นเอาไว้เน่อ เกมสมุดปากก๋าดินสอ เกมเอาไว้แล้วก็จด เบอร์โทรศัพท์หน้าไมค์เน่อ 082 611 2245 082 611 2245 ช่วงท้ายรายก๋านเปิดสายหน้าไมค์ก็จะได้มาอู้มาเอ่ยมาเล่าสู่กั๋นฟัง ใผมีอะหยังอย่างใดก็มาอู้มาเอ่ยกั๋น เป๋นก๋านแลกเปลี่ยนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ฟังกะตุ๊เจ้าอู้อย่างเดียว เปิ้นก็อู้ไปติ๊กๆ อะแหละ ศรัทธาญาติโยมก็ใค่อู้พ่องก็มาอู้มาเอ่ยมาตั๊กมาตาย เหมือนปี้เหมือนน้อง เหมือนป้อเหมือนแม่เนาะ เฮา เปิ้นฮ้องว่าเป๋นกัลยาณมิตรตี้ดีต่อกั๋น มีหยังก็อู้มาเอ่ยมา มาตั๊กมาตายกั๋น ใผสะดวกผ่อรายก๋านตางเฟซบุ๊ก ยูทูบ หรือว่าช่องทางต่างๆ หรือว่าตางวิทยุก็ต๋าม ตางเฟซบุ๊ก ยูทูบ หรือช่องทางไลน์ต่างๆ นี่ก็กดไลก์ กดแชร์ กดติดต๋ามกั๋นตวยเน่อ กดไลก์ กดแชร์ แชร์ไปก็ได้บุญได้กุศลเหมือนกั๋น ศรัทธาญาติโยมตังหลาย นี่แหละเปิ้นฮ้องว่าบุญเล็กบุญน้อย จะไปดีละดีลืม อะหยังเล็กๆ น้อยๆ ตี้เป๋นบุญเป๋นกุศลทำเข้าไปเต๊อะ มันบ่เสียหาย เพียงแต่เฮากดไลก์ กดแชร์ กดติดต๋ามไปนะ หรือไปฟังตางวิทยุก็นำเอาก้อนไก้เอาสิ่งดีๆ สิ่งตี้เฮาว่า เอาไปสอนลูกบอกหลานได้นี่ เฮาก็ก้อนไก้เอาไป นำไปสอนลูกบอกหลาน ไปเล่าสู่ หื้อคนนั้นคนนี้ คนตี้เฮาฮักได้ฟัง เปิ้นก็จะได้น้ำธรรม จะได้กำสอน จะได้นำไปใจ๊ไปปฏิบัติในชีวิตประจ๋ำวันของเปิ้น เฮาก็ได้บุญได้กุศลเหมือนกั๋น นี่เปิ้นก๋านว่า เปิ้นฮ้องว่าเป๋นก๋านหื้อธรรมะ หื้อธรรมะไปในโต๋ เฮาก็เอาก้อนไก้เอากำดีๆ นี่ เอาไปเล่าสู่ ไปบอกลูกบอกหลานนี่ เป๋นก๋านสอนลูกไปในโต๋ สอนหลานไปในโต๋นี่ อี่แม่อี่ป้อ หรือว่าป้ออุ๊ยแม่อุ๊ยฟังตุ๊เจ้าต๋นนั้นต๋นนี้ เปิ้นได้มาอู้ เปิ้นว่าอย่างอี้บ่ดีเน่อ อย่างอี้ดีเน่อ ก็ เฮาก็นำเอาไปเล่าสู่กั๋น หื้อกับลูกกับหลานได้ฟังกั๋น นี่ก็เป๋นบุญเป๋นกุศล ศรัทธาญาติโยมตังหลาย เถิงบอกแล้ว หลายๆ ครั้งตี้บอกว่า กู้สิ่งกู้อย่างตี้มันเป๋นบุญเป๋นกุศล ทำไปเต๊อะ เล็กๆ น้อยๆ จะเป๋นบุญใหญ่บุญหลวงบุญน้อยบุญอะหยังก็ต๋ามตี้ขึ้นจื้อว่าเป๋นบุญ หื้อเฮานำไปปรับใจ๊ หื้อเฮานำไป และก็สั่งสมเอาไว้หนักๆ เล็กๆ น้อยๆ ก็เหมือนน้ำในตี้หยดลงในน้ำฝนนี่ ตี้หยดลงมาในตุ่มในโอ่งบ้านเฮานี่ ศรัทธาญาติโยม หยดทีละหยด ทีละหยด ละหยดนั้นเมินๆ ไป น้ำมันก็จะเต็มตุ่มเต็มโอ่งเหมือนบ้าน ต๋ามบ้านของเฮา เหมือนกั๋น ศรัทธาญาติโยม ก๋านตี้เฮาสั่งสมบุญกั๋น บุญเล็กบุญน้อย สั่งสมไปเล็กๆ น้อยๆ วันละนิดวันละหน่อย เวลาเฮาต๋ายไป เฮาละโลกไปแล้วเนี่ย บุญตี้เฮาได้สั่งสมได้ทำเอาไว้นี้ นี้แหละตี้จะเป๋นแสงนำสว่างนำตางเฮาไป นำไปสู่ภพภูมิตี้ดี นำไปสู่หนตางตี้ดี บุญกุศลหมู่นี้ตี้เฮาได้สร้างได้ทำ เกยอู้หลายครั้ง ศรัทธาญาติโยมว่า เวลาตุ๊เจ้ามาใส่บา มาบิณฑบาตนี่ เฮาใส่ไปใส่ไปนี่ เออ เผลอบ่ฮู้ละ เฮาใส่ไปติ๊กๆ เผลอเฮาต๋ายไปปู๊น ปู๊นมันไปอยู่ตังบนปู๊น มันไปอยู่รอเฮาปู๊น เออ อันนี้ก็ เออ อันนี้เกยตานหื้อตุ๊เจ้า เออ เปิ้นมาอยู่ยังเพะ เปิ้นมีจื้อมีหยังหื้อเรียบร้อย ไปเถิงต้องโก๋อดโก๋อยาก ศรัทธา เกยเอามาในธรรม เอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋นหลายครั้งหลายเตื้อ มันเป๋นอย่างอั้น ศรัทธาญาติโยม บุญกับบาปมันเป๋นของละเอียด เฮาผ่อบ่หันโต มันเป๋นของละเอียด เฮาผ่อบ่หันเนาะ เอากล้องอะหยังมาส่องก็ตึงบ่หัน แต่เฮาสัมผัสได้ เฮาสามารถฮู้ได้ ว่าบุญกับบาปมีจริง เพราะฉะนั้นบ่ดีประมาทในก๋านใจ๊จีวิต บ่ดีประมาทว่าบาปบุญคุณโทษบ่มี มันเป๋นของละเอียดตี้เฮาบ่สามารถมองหันหรือผ่อหันได้ แต่เฮาสามารถสัมผัสและฮู้สึกได้ สังเกตง่ายๆ วันนี้ตั้งใจ๋จะใส่บาตร เออ ตุ๊เจ้ามา เฮาได้ใส่บาตร ได้หยาดน้ำเรียบร้อย ได้ฮับปอนเรียบร้อยปุ๊บ เออ ฮู้สึกโล่งอกโล่งใจ๋ ฮู้สึกว่า เออ วันนี้ฮู้สึกสบาย ได้ใส่บาตรตุ๊เจ้า นี่ เปิ้นฮ้องว่าบุญเกิดจากใจ๋ของเฮาแล้ว บุญเกิดภายในของเฮาแล้ว เนี่ย บุญครั้งแรก อันแรกตี้เฮาได้ เฮาได้ฮู้สึกว่า เออ วันนี้โล่งอกโล่งใจ๋ ตุ๊เจ้าเปิ้นปั๋นปอน ได้ใส่บาตรตุ๊เจ้าปั๋นปอน ได้ฮับปอนตุ๊เจ้า ได้หยาดน้ำ โอ้ย โล่งอกโล่งใจ๋ วันใดบ่ได้ใส่มันจะหงุดหงิด มันจะ มันอึกยึกอึงยึงอยู่ เพราะฉะนั้นแล้วเนี่ย สั่งสมแล้วก็ทำกั๋นเอาไปเต๊อะ ใผบอกบุญอะหยังก็ต๋าม ศรัทธาญาติโยม เปิ้นบอกบุญเนี่ย บ่ใจ้ว่า โอ้ มาแหมละ ตุ๊เจ้ามาบอกบุญแหมละ ตุ๊เจ้าเอาซองมาแหมละ จะไปเบื่อ จะไปก่าย จะไปหน่าย เฮาถือว่าก๋านทำบุญเล็กๆ น้อยๆ เฮาบ่จ๋ำเป๋นจะต้องไปทำจ๋นว่าเดือดร้อนโตเก่า บ่มีก็ไปหิไปหาไปยืมเปิ้นมา ขอยืมตังค์หน่อย เฮาจะไปทำบุญ จะไปเยียะเน่อ ศรัทธาญาติโยม มันบ่ได้บุญนะ มันสร้างบาปหื้อกับโตเก่า มันสร้างความลำบาก สร้างความตุ๊กอกตุ๊กใจ๋กับโตเก่า บ่ดีเยียะ บ่ดีทำนะ ไปยืม ไปหิ ไปลัก ไปจก ไปโกง ไปต่างๆ นานานี่นะ ทำบุญเฮาทำด้วยความบริสุทธิ์ใจ๋ เงินหรือข้าวของกู้สิ่งกู้อย่างตี้เฮาหิหามาด้วยความบริสุทธิ์ ใจ๋เฮาก็บริสุทธิ์ เวลาทำบุญเฮาก็จะได้บุญเต็มๆ เลย บ่ใจ้ว่าทำบุญหน้อยได้หน้อย ทำบุญนักได้นัก มันเป๋นกำพังเพย เป๋นกำข้องจอง เป๋นกำตี้ว่าชอบเอามาเล่น เอามาอู้มาว่ากั๋น แต่ตี้จริงแล้วมันอยู่ตี้ใจ๋ของเฮา ศรัทธาญาติโยม ทำไปเต๊อะ บุญ บ่จ๋ำเป๋นจะต้องทำนัก บ่จ๋ำเป๋นจะต้องทำหน้อย บ่ต้อง เอาต๋ามตี้เฮามีจิตศรัทธา บ่ต้องไปอาย เปิ้นใส่กั๋นนักแล้ว เฮาไปใส่หน้อย เออ บ่กล้าใส่ อายเปิ้น จะไปเยียะ ศรัทธาญาติโยม มีเต้าใดเฮาก็ใส่เต้าอั้น เฮาบ่ต้องไปผ่อ บ่ต้องไปกังวลว่าคนนั้นจะว่า คนนี้จะผ่อ คนตี้มันผ่อ มันติ มันต๋ายเฮานั่นแหละ มันจะได้กับบาป เพราะฉะนั้นแล้ว บ่ดีไปติไปต๋าย บ่ดีไปว่า บ่ดีไป หันเปิ้นทำบุญ เฮาก็อนุโมทนาบุญกับเปิ้น เออ อนุโมทนาบุญตวยเน่อ นี่เฮาก็ได้บุญแหมต่อ เปิ้นฮ้องว่าบุญต่อบุญต่อบุญต่อบุญ ทำไปเต๊อะ บ่เสียหาย ยิ่งทำก็ยิ่งได้ ยิ่งให้ก็ยิ่งหื้อ หรือว่ายิ่งให้ก็ยิ่งมี มีอะหยัง หื้ออะหยัง ได้อะหยัง โตเฮาเองตี้จะฮู้ แล้วก็สัมผัสได้ บ่ใจ้ว่า อ่ะ วันนี้ทำตานไปแล้ว เปิ้นจะหื้ออะหยัง บ่ใจ้อย่างอั้น เข้าใจ๋กั๋นเฮใหม่เน่อ ก๋านทำบุญ ก๋านทำหื้อตาน เป๋นก๋านแสดงความเสียสละ แสดงความเมตต๋า เป๋นคนตี้ว่ามีความเอื้อเฟื้อเผื่อแผ่ เอื้อเฟื้อเผื่อแผ่กั๋น นี่ ก็ฝากกั๋นเอาไว้เป๋นข้อคิดหื้อศรัทธาญาติโยมกั๋น อ่ะ ก่อนตี้จะนำปกิณกะต่างๆ มาอู้มาเอ่ยหื้อศรัทธาญาติโยมฟังกั๋นในวันนี้ ก็มีบุญมาบอกนะ มีบุญมาบอก อันนี้ก็ต๋ามจิตศรัทธาเหมือนกั๋น ศรัทธาญาติโยมตังหลาย ในวันตี้ 4 ตี้จะเถิงนี่ วันตี้ 4 มีนา วันตี้ 3 วันตี้ 3 ขอสุมาอภัยตวย วันตี้ 3 กุมภาพันธ์ตี้จะเถิงนี่ ศรัทธาญาติโยมตังหลาย วันตี้ 3 มีนา เอ๊ะ วันนี้เป๋นอย่างใดนี่ ต้องจูนใหม่แล้วมั้ง วันตี้ 3 มีนาคมตี้จะเถิงแหมบ่กี่วันนี่ ศรัทธาญาติโยมตังหลาย ตางโฮงเฮนอินทวิทยา หรือโฮงเฮนบ้านโฮ่ ตำบลเมืองจีนี่ ก็เปิ้นจะมีก๋าน เปิ้นฮ้องว่าเข้าค่ายของโฮงเฮนปริยัติ โฮงเฮนของตุ๊เจ้าพระเณร มีกับตุ๊เจ้าพระเณรอยู่ 100 ป๋าย ศรัทธาญาติโยมตังหลาย เปิ้นจะมีก๋านเข้าค่าย หรือว่าเข้าค่ายคุณธรรมกั๋น อู้ซื่อๆ ก็เข้ากำตุ๊เจ้าพระเณรในโฮงเฮนนั่น ในวันตี้ 2 ตี้ 3 ตี้ 4 สาม เปิ้นฮ้องว่า 3 วัน 2 คืน 2 คืน 3 วันนั่นแหละ ก็เปิ้นจะมีก๋านอบรมเข้าค่ายกั๋น ในวันนั้นก็วันตี้ 2 ตี้ 3 นี่ ตุ๊ปี้กับตุ๊ปี้เคก็จะได้เข้าไปหื้อความฮู้ ไปเป๋นพระธรรมวิทยากร หื้อกับพระภิกษุสามเณรตี้เปิ้นเข้าค่ายเข้าอบรมกั๋น แต่งานเปิ้นมีเถิงวันตี้ 4 ศรัทธาญาติโยม ตี้จะบอกบุญก็คือวันตี้ 3 วันค่ำ วันค่ำก็คืนฮุ่งเนี่ย เพราะว่าตุ๊ปี้อยู่หั้นวันค่ำคืนฮุ่ง ต่อไปหื้อความฮู้แล้วก็ไปเป๋นไปธรรมวิทยากรตึงตุ๊ปี้เคสองรูปสองต๋น แล้วก็จะเอาโฮงตานไปตั้งไว้หั้น เลี้ยงตุ๊เจ้าพระเณรกั๋น ตึงน้ำปานะ เป๋นน้ำหวาน น้ำปานะ ของกิ๋นเล่น ไอ้ฉันเพล เลี้ยงเพลกั๋น ตุ๊ปี้ก็ได้ออกโฮงตานเป๋นน้ำหวาน เป๋นชามุก ชาไข่มุก อะหยังประเภทนี้ แล้วก็จะมีเป๋นของขบเคี้ยวกิ๋นเล่น ก่อนเพลก็จะเป๋นกล้วยทอด มันทอดนี่ จะมีต้นทุนอยู่ประมาณ 3,000 บาท หากศรัทธาญาติโยมท่านใดมีจิตศรัทธาใค่ฮ้ายใค่ฮอม ใค่ร่วมบุญตวยต๋ามจิตศรัทธา 5 บาท 10 บาท 20 บาทก็แล้วแต่เนาะ ก็ต๋ามจิตศรัทธา ก็มาฮ้ายฮอมกั๋นได้ โทรเข้ามาในเบอร์นี้ก็ได้เนาะ 082-611-2245 บ่สะดวกตี้จะมาร่วมตาน ร่วมกิ๋น ร่วมตานกั๋นก็สามารถขอเลขบัญชี โอนเข้าบัญชี และตุ๊ปีในวันนั้นจะถ่ายทอดสดโดย ก็จะได้หื้อศรัทธาญาติโยมได้ร่วมอนุโมทนาบุญกั๋น ฮอม 10 ฮอม 20 5 บาท 10 บาท แล้วแต่จิตศรัทธาเนาะ ศรัทธาญาติโยมตังหลาย ก็ติดต่อมาในหลังรายก๋านก็ได้ หรือว่าหน้าไมค์ก็บอกจื้อเอาไว้ แล้วหลังไมค์แล้วก็ตุ๊ปีจะโทรไปหาเนาะ มีจิตศรัทธาต๋ามจิตศรัทธา เป๋นก๋านเอาบุญตวยกั๋น เลี้ยงตุ๊เจ้าพระเณรตี้เปิ้นมาเข้ากรรมเข้าค่ายกั๋นนี่ เปิ้นมาอบรมเป๋นนักเรียน เณรน้อย สามเณรต่างๆ ตี้หลายๆ ตี้หลายๆ ตาง เปิ้นมาโฮมกั๋นอยู่หั้น มาเฮนกั๋นอยู่หั้น โฮมตึงสามเณรในวัดของตุ๊ปีตวย ก็ตึงของตุ๊ปีเคตวย ก็ไปโฮมไปเฮนกั๋นอยู่ตี้หั้น เฮาก็เลยเอาโฮงตานไป ตึงสองรูป ตึงตุ๊ปีเค ตุ๊ปีเคเปิ้นก็มีโฮงตานของเปิ้นแหมโฮงนึ่ง แล้วตุ๊ปีก็แหมโฮงนึ่ง เพราะมันคนละวัดกั๋น ก็หากศรัทธาญาติโยมเนี่ย ใค่กิ๋นใค่ตาน ใค่ฮ้ายใค่ฮอม ก็ติดต่อมาได้ในรายก๋าน หรือว่าหลังไมค์ก็ได้เนาะ ในช่วงท้าย เอาเบอร์โทรเบอร์เดิมนี่แหละ เบอร์เดียวนี่แหละ 082-611-2245 เฮาจะไปออกโฮงตานในวันตี้ 3 มีนาคม ตี้จะเถิงอันบ่กี่วันนี้เอง ก็บอกศรัทธา บอกบุญมากับศรัทธาเนาะ ใผมีจิตมีใจ๋ ใค่ฮ้ายใค่ฮอมก็ติดต่อกั๋นมาได้ เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ปีก็ได้นำเอาปกิณณกะ มาอู้มาเอ่ยมาเล่าสู่หื้อศรัทธาญาติโยมได้ฟังกั๋น วันนี้ได้หยิบยกเอามา เปิ้นฮ้องว่า เก้าเหตุทำหื้อเป๋นเศรษฐี ก้อนไก้เอามาในหนังสือพระไตรปิฎก แล้วก็เอาแป๋มาแป๋มาก็เลย ตุ๊ปีไปอ่านปะก็ เออ มันเป๋นข้อคิด เป๋นข้อตี้เฮาสามารถนำมาใจ๊ในจีวิตประจ๋ำวันได้ ตุ๊ปีก็เลยก้อนไก้เอามา เอามาเล่าสู่ศรัทธาญาติโยมฟังกั๋นแหมครั้งนึ่ง เก้าเหตุทำหื้อเป๋นเศรษฐีเป๋นอย่างใดนี่ ฟังกั๋นเอาไว้ ก่อนจดได้ก็จดเนาะ ก่อนจดบ่ได้ก็จ๋ำเอา มีตึงหมดตึงมวลเก้าข้อ ศรัทธาญาติโยมตังหลาย ข้อตี้นึ่ง ขยันและฉลาดทำงาน นั่น ขยันและฉลาดในก๋านทำงาน มันเป๋นอย่างใด ขยันแล้วก็ฉลาดในก๋านทำงาน ในข้อตี้นึ่ง ขยันก็คือบางคนนี่ ศรัทธาญาติโยมตังหลาย บางคนขยันแต๊เนาะ ขยันเจ๊ามาก็ไป มืดก็ปิ๊ก เจ๊าแจ้งก็ไป มืดก็ปิ๊ก โอ้โต ตึงบ่หยุดบ่หย่อน โอ้ย จ๋นเปิ้นล่ำเปิ้นลือ โอ้ย ขยันแต๊ ขยันว่า ขยันเยียะก๋าน มันดีก่อ มันก็ดีนะ ศรัทธาญาติโยม มันดีนะ คนขยันนี่นะ มันดี ดีเหลือคนขี้คร้านแล้วหั้นน่ะ มันดี แต่ว่าขยันอย่างเดียวก็บ่ได้ ขยันอย่างเดียวก็บ่ได้ มันจะต้องมีความฉลาดในก๋านทำงานตวย ขยัน แต่บ่ฉลาดในก๋านเยียะก๋านนะทำงาน มันก็ทำหื้อเฮาก๋ายเป๋นว่า ขยันเกินจ๋นเลย บ่ฮู้อะหยังเป๋นอะหยัง บ่มีความฉลาด มันก็ทำหื้อเฮาเนี่ย ขาดอะหยังไปบางอย่าง ขาดความปกพ่องไป ถ้าเฮาฮู้จักฉลาดหรือเฉลียวขึ้นมาหน่อย ในก๋านทำงาน งานอันนี้เนี่ย มันทำอย่างอี้ เฮาจะต้องอย่างอี้ เฮาจะต้องมีก๋านพลิกแพลง มีก๋านใจ๊สมองในก๋าน เปิ้นฮ้องว่า ใจ๊ความกึ๊ด ใจ๊สมองในก๋านทำงานโตย ควบคู่ไปกับขยัน เนี่ยงานถึงจะสำเร็จ บ่ใจ้ว่าตะบี้ตะบันทำงานอย่างเดียว อย่างใดก็บ่ฮู้ เถิงเวลากูกิ๋นข้าว หยุด หยุดกิ๋นข้าว กิ๋นข้าวเสร็จพักหน่อยปะ อ้าว ต่อแหม โอ้ เป๋นควายทึกอั้นน่ะ หมกมุ่นอยู่กับก๋านกับงาน แต่บ่ฉลาดในก๋านทำงาน นี่ มันก็จะเถิงเส้นชัยตี้จ๊า ไปแบบหมกมุ่น หรือว่าเปิ้นฮ้องอะหยังอย่างนึ่งเนี่ย นึกบ่ออกว่าเปิ้นฮ้องว่ากำอะหยังนี่นะ เพราะฉะนั้นแล้วเนี่ย คนเฮาขยัน มีความขยัน ก็ต้องมีความฉลาดในก๋านทำงานโตย ในข้อตี้นึ่ง ศรัทธาญาติโยม ข้อตี้สอง ฮู้จักเก็บฮักษาทรัพย์ เวลาเฮามีเงินมีทอง บ่ฮู้จักใจ๊ บ่ฮู้จักเก็บ บ่ฮู้จักแบ่ง เงินมันก็บ่อยู่กับเฮา มันมาได้มันก็ไปได้ มันมาแค่ผ่านมือเฮาไป ผ่านมือเฮาไป มันมาปุ๊บมากำเดียวนึ่ง เออ กำยังบ่ตันอุ่น บ่ตันได้เอาใส่กระเป๋า เออ ผ่านมือไปแหมแล้ว ก็เฮาบ่ฮู้จักเก็บ เวลาเฮามีเงินต้องฮู้จักกิ๋น จักใจ๊ จักจ่าย ฮู้จักแบ่งว่า เออ เงินส่วนนี้คืออะหยัง เงินอันนี้คืออะหยัง ฮู้จักเก็บจักออม มี 100 จ่าย 100 มี 100 จ่าย 200 แล้วมันจะเอาอะหยังมา มันก็บ่มีเหลือ ศรัทธาญาติโยม ตังค์ 100 นึ่ง ถามว่ามีกาก่อ มันมีกานะ ก็เอาใจ๊หื้อมันเป๋น สตางค์ 100 นึ่ง มันมีกา อยู่ตี้ว่าเฮาจะใจ๊แบบใด บางคนมี 100 นึ่ง กิ๋นกาแฟได้แก้วเดียว บางทีแก้วนึ่งยังบ่ปอซ้ำ 100 นึ่ง บางคนมี 100 นึ่ง กิ๋นได้วันค่ำ บางคนมี 100 นึ่ง กิ๋นได้ตึงครอบครัว เนี่ย มันอยู่ตี้ว่าเฮาจะใจ๊อย่างใด กาของเงินน่ะมันก็อยู่เหมือนเก่าเหมือนเดิม 100 ก็คือ 100 แต่มันอยู่ตี้ว่าเฮาจะใจ๊อย่างใด วันนี้เฮาจะใจ๊เต้าใด เฮามีรายได้วันเต้าใด เฮาจะใจ๊เต้าใด ตี้เหลือเฮาจะเก็บ ตี้เหลือเฮาจะเอาไว้แบ่งไว้ทำบุญหน่อย นี่ก็เฮาฮู้จักกึ๊ด ฮู้จักกึ๊ด ฮู้จักเก็บจักใจ๊ เฮาก็จะบ่เดือดร้อน เวลาเดือดร้อน เวลาบ่มีตังค์มานี่ โอ้โห โธ่ มันตึงอย่างฮู้ๆ กั๋นนั่นแหละ ศรัทธาญาติโยม เวลามีเงินมีทองก็มีกะปี้กะน้อง เวลาหมดเงินหมดทองแล้วปี้น้องหายหมด แม้แต่เปิ้นฝูง บ่มี หันเฮาตุ๊กข์จ๋นหน่อย หันเฮาเดือดร้อนเรื่องเงินหน่อย โทรศัพท์ไปฮู้ว่าเป๋นเบอร์เฮาปุ๊บ เออ บ่ว่างเต๊อะ บางคนก็บ่ฮับ บางคนก็ เออ ยังว่างเต๊อะเน่อ กะเดี๋ยวเยียะก๋านอยู่ ต่างๆ นานาสารพัดสารเพ เนี่ย เพราะฉะนั้นแล้วบ่ต้องไปเปิงใผ เปิงโตของเฮานี่แหละ เอาโตของเฮานี่แหละ ศรัทธาญาติโยม ก่อนเฮาฮู้จักเก็บ ฮู้จักออม ฮู้จักแบ่งกิ๋น แบ่งใจ๊ แบ่งตาน เฮาก็จะมีเงินเก็บ เอาไว้เวลาฉุกเฉิน เวลาบ่มีเงิน เวลาเดือดร้อนมาปู๊น เฮาก็จะได้จกออกมาใจ๊ เอามาใจ๊ในงานตี้จ๋ำเป๋นจ๋ำเป๋น เนี่ย ก่อนเฮาฮู้จักเก็บฮักษาทรัพย์ เหตุก๋ารณ์ตึงวันมันบ่แน่นอน ศรัทธาญาติโยม มันบ่แน่นอนจั่งใด เฮาก็บ่ฮู้ว่าเหตุก๋ารณ์แหม วันนี้ก่ำลังเป๋นอย่างอี้ วันพูกมาจะเป๋นอย่างใด วันฮือมาจะเป๋นอย่างใด เฮาก็บ่ฮู้ วันเวลามันเปลี่ยนแปลงอยู่เสมอ เหตุก๋ารณ์มันก็เกิดขึ้นตลอดเวลา โดยตี้มันบ่บอกล่วงหน้า ก๋านเป๋นก๋านต๋ายเหมือนกั๋น มันใจ้บอกล่วงหน้าดู เจ็บไข้ได้ป่วย เป๋นขึ้นมา ต๋ายขึ้นมา เออ ไปหาใผล่ะ เนี่ย มันเป๋นอย่างอี้ เพราะฉะนั้นแล้ว มีเก็บเล็กผสมน้อย ฮู้จักเก็บ ฮู้จักกิ๋น ฮู้จักใจ๊ ข้อตี้สาม คบคนดีเป๋นมิตรสหาย อันนี้ก็สำคัญเหมือนกั๋น คบคนดีเป๋นมิตรสหาย ถึงบอกว่าก๋านตี้มีเปิ้น ศรัทธาญาติโยม ละเอกละอ่อนฟัง แล้วก็ก่อนฟังอยู่ต๋อนนี้ก็เก็บเอาไปกึ๊ด ก๋านจะคบเปิ้นคบฝูง เปิ้นฝูงปะเลอะปะเต๋อมันมีหมดอะ แต่เฮาต้องคบคนตี้เป๋นเปิ้นกู้คิด เป๋นเปิ้นกู้ทุกข์กู้ยากกั๋นได้ อู้ซื่อๆ ก็เปิ้นฮ้องว่าเป๋นเปิ้นแต๊กั๋น บ่ใจ้เปิ้นกิ๋น ก่อนเฮาคบคนดี โตเฮาก็ดี ก่อนเฮาคบคนบ่ดี มันก็ปาเฮาไปล่มจ๋ม เปิ้นถึงบอกว่า ศีลเต้ากั๋นมันถึงจะไปตวยกั๋นได้ นั่นก็คือ มันต้องมีจริต หรือว่ามีความคิดความอ่าน ตี้คล้ายๆ กั๋น ตี้ไปทิศทางเดียวกั๋น ตี้สามารถจะไปกั๋นได้ มันบ่มีละ เป๋นโจ๋รจะมาคบกับตำรวจ มันก็บ่ใจ้ คนนึ่งเป๋นคนดี คนนึ่งบ่ดี มันก็คบกั๋นบ่ได้ เพราะฉะนั้นมันต้องผ่อนิสัยใจ๋คอว่าไปกั๋นได้ก่อ สามารถจ้วยเหลือกั๋นได้ก่อ เวลาตกตุ๊กข์ได้ยาก เวลาเดือดฮ้อน บ่ว่าเรื่องอะหยังก็ต๋าม บ่จ๋ำเป๋นจะต้องไปมีเปิ้นนัก ศรัทธาญาติโยมตังหลาย โอ้ย คนนี้เปิ้นนักนี่ โป้โธ่ มากั๋นเต๋ม ในเวลามีก๋านมีงาน เออ วันนี้จะเลี้ยงจะหลองหื้อหน่อยนึ่ง ถูกหวยหน่อยนึ่ง มากั๋นเน่อ โป้โธ่ คนนั้นก็ปี้ คนนั้นก็น้อง คนนั้นก็เปิ้น ฮู้จักกั๋นหมด มากั๋นหมด เผื่อกิ๋นเสร็จ หายแซ็บ เออ วันนี้อัน ขอมาจ้วยอันตี้บ้านหน่อยลอ ตี้บ้านอัน จะทำอันนั้นอันนี้ เออ วันนี้บ่ว่างเต๊อะเน่อ เอาไว้วันหลังเน่อ เออ วันนี้ ต่างๆ นานา จะหาแต๊ๆ นี่บ่มีอะ เนี่ย ก๋านคบคน ก๋านตี้จะคบแฟนคบคนอะหยังก็ต๋ามนี่ ศรัทธาญาติโยม เฮาต้องผ่อน้ำใสใจ๋คอ ผ่อหื้อมันดี ผ่อวันสองวันบ่ฮู้หรอก มันต้องคบกั๋นไปเรื่อยๆ ก๋านจะเป๋นกู้กั๋นเหมือนกั๋น เฮาต้องผ่อนิสัยใจ๋คอ ผ่อ ก๋านกระทำของแต่ละวัน ละวัน ละวัน ยิ่งนานวันเนี่ย มันก็จะโผล่อะหยังต่างๆ ออกมา มันเก็บไว้ได้เหมือนหรอก ก็เนาะ ผ่อแค่วันสองวัน บางคนนี่ อันนี้อู้เรื่องก๋านจะมีกู้ บางคนหันหน้าหน่อย โอ้ย หน้าต๋างาม หน้าต๋าหล่อ หันแล้ว โอ้ย หลงฮักเลย โอ้ย เหมือนเป๋นข่าวนี่ ศรัทธาญาติโยม โตเก่าอยู่เพีย อยู่ตังบ้านเฮาเพีย บ่บอกว่าอยู่ตี้ไหน บ่กี่วันนี่ตี้ออกข่าว เป๋นแม่ญิงนะ อยู่แถวบ้านเฮาเนี่ย อยู่ตังเหนือ ไปหันป้อจายคนนึ่ง ในเฟซบุ๊ก ในโทรศัพท์หั้นนะ หันเปิ้นหน้าต๋าดีหน่อย อุ้ย ชอบเปิ้น หลงเปิ้น ป้อจายคนนี้คนอีสานปู้น ชอบเปิ้น หลงเปิ้น โอ้ย เปิ้นหุ่นดี หน้าต๋าดี จิเข้าไปอู้กั๋นได้ 2-3 วัน ตางปู้นก็ โอ้ย บ้านปี้ บ้านตี้บ้านนะ มีรถ มีบ้าน มีตี้ สารพัดสารเพ เอ้ย หลงใหลคลั่งไคล้เปิ้น ได้บ่กี่วัน ใค่ไปหาเปิ้น ไอ้ป้อจายตางปู้นก็ มาเลย เดี๋ยวจะส่งตังค์ไปหื้อเป๋นก้ารถเน่อ เออ ส่งตังค์มาหื้อแต๊ พอส่งตังค์มาหื้อปุ๊บ แม่ญิงคนนี้ดีใจ๋ โป๊ดโต้ นั่งรถไป นั่งรถจากบ้านเฮาพี้ นั่งรถโทรไป ข้ามวันข้ามคืน ไปหาเปิ้น สุดท้ายไปอยู่กับเปิ้น ไปเถิงบ้านเปิ้น ศรัทธาญาติโยมตังหลาย บ้านก็มี รถก็มี ตี้ดินก็มีจาดนัก เป๋นของเปิ้นหมด บ่ใจ้ของเฮา ตี้เปิ้นว่านี่มันเป๋นของเปิ้นปู้นนะ บ้านอ้ายก็มี บ้านของเปิ้น แต่ตั๋วเก่าอยู่กระต๊อบ ไหนๆ ก็ไปแล้วเนี่ย อย่าหื้อมันเนาะ จ๋ำใจ๋ก่ะ ศรัทธาญาติโยม ก็เลยไปอยู่กับเปิ้นได้ติ๊ดเดียว ไห้ปิ๊กก่ะ คราวเนี้ย ไห้ปิ๊ก อยู่บ่ได้ เนี่ย มันเปรียบเทียบหื้อผ่อว่ามัน คนเฮาเนี่ย จะไปผ่อก้าหน้า จะไปผ่อก้ารูปร่างหน้าต๋า บ่ต้องไปมโนว่า โอ๊ย รวยหรืออะหยังอย่างใดก็ต๋าม กำอู้ของคนน่ะ มันอู้ได้หมดอะ มันปิ้นป๊อกมาได้ก็ได้ อู้บ่าเดี่ยวนี้มันบอกบ่ได้อู้ มันก็ว่าได้ เพราะฉะนั้นจะไปเจื้อใจ๋ใผง่ายๆ พยายามศึกษา บ่ต้องไปผ่อตังนอก ภายนอกน่ะ มันจะทำอย่างใดหื้องามอย่างใด หื้อหล่ออย่างใด หื้อรวยอย่างใดก็ได้ ยิ่งสมัยบ่าเดี่ยวนี่ มันพบปะกั๋นง่าย ฮู้จักบ่ฮู้จัก เออ ตักกำสองกำอยู่ตวยกั๋นแหละ อยู่ได้เมินนานก็ต่างแยกย้ายกั๋น อันนี้มาเปรียบเทียบหื้อฟัง ว่าก๋านตี้เฮาจะคบใผ ก๋านตี้เฮาจะอยู่กับใผ จะจริงจังกับใผนี่นะ เฮาต้องผ่อหื้อดี ศึกษากั๋นหื้อดี มันบ่เสียหลายหรอก ยิ่งนานวันไปเนี่ย มันก็ยิ่งเปิดเผยอะหยังต่างๆ นานาในใจ๋ ในอกในใจ๋ของมันออกมาเอง เฮาจะ ถึงจะฮู้ต๋าแต๊ของเขา อ่ะ ก็ฝากกั๋นไว้ในข้อตี้สาม ข้อตี้สี่ ใช้จ่ายทรัพย์แต่พอดี นี่ อันนี้ก็คล้ายๆ กับข้อสอง ฮู้จักเก็บรักษาทรัพย์ อันนี้ฮู้จักใจ๊จ่ายแต่พอดี ก็อย่างตี้บอกศรัทธาญาติโยม ใจ๊จ่ายแต่ปอดี มีหน่อยเฮาจ่ายหน่อย มีนักเฮาก็จ่ายปอสมควร บ่ใจ้มีเต้าใดก็จ่ายเต้าอั้น ไผ เพราะเงินทองตึงวันนี่มันอย่างตี้ฮู้ มันหายาก หาลำบาก ใจ๊จ่าย ฮู้จักเก็บ ฮู้จักใจ๊ ฮู้จักจ่าย สิ่งใดสิ่งไหนตี้มันบ่จ๋ำเป๋น เฮาก็บ่ต้องไปซื้อ ซื้อของตี้มันใจ๊ได้ ตี้จ๋ำเป๋น บ่ต้องซื้อของจะต้อง กู อย่างสมัยวัยรุ่นสมัยบ่าเดี่ยวนี่ ฉันต้องเป็นหนึ่ง โอ้ย หันเปิ้นซื้ออันนั้น ไอ้โทรศัพท์เครื่องนึ่งกาเป๋น 4-5 หมื่น หันเปิ้นมีก็ใค่มี หันเปิ้นได้ก็ใค่ได้ ต๋าหันก็ตันหา ใค่ได้ใค่มีกับเปิ้น ก็มันจ๋ำเป๋นอะหยัง มันก็โทรศัพท์เหมือนกั๋น ใจ๊เอามอกปอโคน เอาใจ๊ได้ เอามอกโทรอู้หากั๋นได้ เอามอกโทรตี้ เนี่ยเฮาก็มีเหมือนเปิ้น แต่มีบ่เถิงขนาดตี้ว่าราคาแปงๆ ขนาด มันเกินความจ๋ำเป๋นของเฮา แต่วัยรุ่นสมัยนี้เปิ้นแข่งกั๋น อันนั้นมันก็สไตล์ของวัยรุ่นเปิ้น แต่อย่างเฮานี่ก็ เฮาก็เอาปอกิ๋น ปอมี ปอใจ๊ ใจ๊ได้เฮาก็ปอละ บางคนเปิ้นยังบ่มีแหมซ้ำ เฮามี เฮาใจ๊ได้ เอาไว้ติดต่อหั้นติดต่อนี่ ก็ปอโคน เนี่ย เปิ้นฮ้องว่าฮู้จักใจ๊จ่ายทรัพย์แต่พอดี ข้อตี้ห้า หลีกเลี่ยงจากอบายมุข อันนี้ก็เหมือนกั๋น ศรัทธาญาติโยม ยิ่งสมัยบ่าเดี่ยวนี้ โอ้ย สารพัดสารเพ ยิ่งบ่าเดี่ยวตี้เปิ้นข่าวผ่อตึงวัน มีก้าฆ่าก้าฟันก้าแตงกั๋น บ่าเดี่ยวนี้ละอ่อน 12 13 14 นี่ โป้โธ่ มันเหมือนคนใหญ่เหมือนคนนี้ตึงหมด ข่าวออกตึงวันมีกับ 13 14 ตึงหมดน่ะ ศรัทธาญาติโยม ยกพวกตี๋กั๋นว่า ต่างๆ นานา คอมเมนต์กั๋นว่าอะหยังก็ โอ้ย ก็มันเป๋นอะหยังล้ำเหลือ อากาศมันก็บ่ใจ้ฮ้อนขนาดนั้น ปากั๋นอารมณ์ฮ้อนกั๋น ปากั๋นอารมณ์ฮ้อน เพราะว่า ละอ่อนวัยรุ่นบ่าเดี่ยว มันเลือดฮ้อน 12 13 14 นี่เอาละ ขี่รถเครื่องเบิ้ลเป๋นหมู่ เป๋นหมู่ แล้วก็ไปไล่ฆ่าไล่ฟันไล่แตงกั๋นเป๋นเรื่องเป๋นราว ก็เพราะอะหยัง เหตุมาจากอบายมุขต่างๆ สื่อต่างๆ สื่อโซเชียลตึงวันนี่ก็ฮู้อยู่ มันสารพัดสาเพ แต่แป๊บอันเดียวนี่ มันมีอยู่ในหั้นหมด จะผ่อดีก็ได้ ผ่อฮ้ายก็ได้ มันก็เลียนแบบ เฮนแบบกั๋นไป หนำซ้ำ สิ่งอบายมุขยั่วยวนต่างๆ ยาบงยาบ้า บ่าเดี่ยวถูกอะ เม็ดเต้าใด 10 บาท 15 บาท 20 บาท 25 บาท อยู่เต้าเอี้ย เหลือซื้อขนมก็ได้ เผื่อกิ๋นเข้าไปปุ๊บ มันก็เป๋นนิสัย เป๋นไปหมด เป๋นหน้ามือเป๋นหลังมือ และเรื่องฮ้ายต่างๆ มันก็เกิดขึ้นมา เนี่ย เปิ้นบอกว่าหื้อหลีกเลี่ยงจากอบายมุขต่างๆ คันเฮาหลีกเลี่ยงได้ มันก็จะทำหื้อเฮา โตของเฮาเนี่ย มีความเจริญก้าวหน้า และอยู่อย่างสุขสบาย ก็นั่นก็เป๋นเรื่องเป๋นราว ในข้อตี้ห้า ข้อตี้หก มีศรัทธาในพระพุทธเจ้า อันนี้ดีตี้สุด ศรัทธาญาติโยมตังหลาย เอาเป๋นตี้เปิงตี้จัง มีพระสัมมาสัมพุทธเจ้า มีน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า เอาไว้ดำเนินจีวิตเนี่ย เอาไว้เป๋นแนวทางในก๋านดำเนินจีวิตในแต่ละวัน เฮาจะมีความสุข เฮาจะบ่มีความตุ๊กข์ฮ้อนอกฮ้อนใจ๋ ก็อย่างตี้บอก ละอ่อนวัยรุ่นบ่าเดี่ยวมัน สื่อโซเชียลเนี่ยมันหนัก พอมันหนักมาปุ๊บ ศีลธรรม คุณธรรมต่างๆ มันบ่ใค่มี มันบ่ใค่สนใจ๋ มันไปเสพของใหม่ๆ ตึงโมน เลยขาดคุณธรรม ขาดจริยธรรม ขาดศีลธรรมไป มันถึงได้เกิดเรื่องเกิดราว ญาติศรัทธาญาติโยมตึงวัน ฟังน้ำฟังธรรม ฟังน้ำธรรมกำสอน แล้วก็เข้าวัดเข้าวา มีพระสัมมาสัมพุทธเจ้าเป๋นตี้เปิ้ง อันนี้ถือว่าเป๋นเดินตางในตางตี้ถูก สังเกตง่ายๆ ลองเฮาอยู่ในธรรมะ อยู่ในศีลในธรรม มันตึงมีความสุขอกสุขใจ๋ สุขก๋าย บ่เดือดร้อน ไอ้คนบ่มีศีลธรรม บ่มีธรรมะ บ่มีศีลในอกในใจ๋ มันตึงไปหมดอะ ศรัทธาญาติโยม มันตึงมีก๋านเดือดร้อน มีก๋านเรื่องก๋านราว ข้อตี้หก มีศรัทธาในพระสัมมาสัมพุทธเจ้า เหมือนตี้อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกตังหลาย ก่ำลังปฏิบัติกั๋นเนี่ย นี่คืออยู่ในศีล อยู่ในธรรม มีความศรัทธาในพระสัมมาสัมพุทธเจ้า เฮาก็จะมีความสุขตึงโลกนี้แล้วก็โลกหน้า เฮาจะมีตางตี้ดีเป๋นตี้เปิ้ง มีแสงสว่างนำตางไปในตางตี้ถูกต้อง ในตางตี้ดี ในบั้นปลายชีวิต ข้อตี้เจ็ด ฮักษาศีลหื้อบริสุทธิ์ ฮักษาศีลหื้อบริสุทธิ์ ก็อย่างตี้บอกศรัทธาญาติโยมตังหลาย คนเฮาก่อนมีศีลมีธรรม อยู่ในอกในใจ๋แล้ว มันตึงมีความสุข หื้อฮักษาหื้อมันบริสุทธิ์อย่างใด ก็อี่แม่ก็มีศีลห้า อี่ป้อก็มีศีลเก้า อะหยังก็ต่างๆ นา ศีลแปด ต่างๆ นานานี่ แล้วฮักษาหื้อบริสุทธิ์อย่างใด บางสิ่งบางอย่างเฮาฮักษาวันเดียวเนี่ย ในแต่ละวันนึ่ง ฮักษาตึงห้าข้อได้ก่อ วันนี้ฮักษาได้ตึงห้าข้อ โอ้ย อนุโมทนาบุญ วันพูกฮักษาได้ห้าข้อบริสุทธิ์ โอ้ย ยินดีอนุโมทนาบุญตวย บุญก้ำบุญจู แต่ถ้ามันบางครั้งเนี่ย บางวัน มันบ่แน่นอน เฮาฮักษาบ่เถิงห้าข้อ บ่เถิงแปดข้อ เฮาก็สามารถหื้อบริสุทธิ์เป๋นบางข้อก็ได้ บ่จ๋ำเป๋นต้องฮักษาตึงวันหื้อมันครบห้าข้อ ห้าข้อตึงวัน อันนั้นใผทำได้นี่คือประเสริฐ แต่ถ้าใผทำบ่ได้ ก็ฮักษาวันละข้อ วันละสองข้อก็ได้ วันนี้ฮักษาได้สามข้อเน่อ วันพูกเอาใหม่ ก็เป๋นสลับไปอี้ เฮาก็บ่ต้องไปซีเรียสกับมันนัก เพียงแต่ว่าขอหื้อเฮามีจิต มีใจ๋ในก๋านฮักษาศีล หื้อมันครบในแต่ละวัน บางวันครบพ่อง บางวันบ่ครบพ่องก็บ่เป๋นหยัง บ่ต้องไปซีเรียส ไปเครียดกับมัน เดี๋ยวเป๋นตุ๊กข์ขึ้นมา เป๋นกำกึ๊ด โอ้ย วันนี้พลาดไปข้อนึ่ง มันก็เกินไป จะไปตึงเกินไป จะไปหย่อนเกินไป เอาก๋างๆ ศรัทธาญาติโยม เอาสายพิณเส้นก๋าง ตึงเกินไปมันก็ขาด อ่อนเกินไปมันก็หย่อนยานไป เอาก๋างๆ ฮักษาศีลน่ะ ฮักษา ตึงวัน แต่วันละข้อสองข้อ วันละกี่ข้อก็แล้วแต่โอกาส ยิ่งเฮาฮักษาได้หื้อมันครบตึงวันยิ่งดี ถ้ามันบ่เถิงเฮาก็ข้อสองข้อก็ว่ากั๋นไป นี่คือฮักษาศีลหื้อบริสุทธิ์ บ่ใจ้ว่าเข้าวัดไปฟังธรรม ไปฮับศีลแล้วไปฟังธรรมได้ โอ้ย ได้ศีลได้ปอนได้อะหยังมาเรียบร้อย ออกจากวัดมา มาด่าลูกด่าหลาน มาด่าคนนั้นคนนี้ก็บ่ใจ้ ไปนินทาคนนั้นคนนี้ก็บ่ใจ้ ศรัทธาญาติโยม เฮาต้องหื้อบริสุทธิ์โดยก๋านฮักษาหื้อมันครบวัน ข้อตี้เจ็ด ฮักษาศีลหื้อบริสุทธิ์ ข้อตี้แปด บริจาคทานอยู่เป๋นนิจ ในเมื่อเฮาฮักษาศีล อันเปิ้นจะบอกว่าหื้อกิ๋นหื้อตานเน่อ เฮาก็ทำบุญทำตานพ่อง เสสละในก๋านทำบุญทำตาน บ่ใจ้มีอะหยังก็สละไปหมดก็บ่ถูก มีหน่อยตานหน่อย มีนักตานนัก หันเปิ้นเดือดร้อนก็จ้วยเหลือกั๋นไป ก๋านตานในตี้นี้ก็บ่ใจ้ว่าจะต้องเอาของไปหื้อตานตลอดเวลา ก๋านตานมันมีหลายรูปแบบ ก๋านตานโดยก๋านหื้ออภัย ก๋านตานโดยก๋านตี้ว่า เฮาหื้ออภัยซึ่งกั๋นและกั๋น มีความจ้วยเหลือซึ่งกั๋นและกั๋น จ้วยงานหั้นงานนี่เป๋นก๋านตานเหมือนกั๋น เป๋นก๋านเสสละ ตานร่างก๋ายของเฮา ตานเหี่ยวเรี่ยวแรงของเฮาเนี่ย เอาไปจ้วยก๋านจ้วยงานตี้เป๋นส่วนรวม นี่ก็เป๋นก๋านตาน ตานวัตถุ หรือว่าจะเป๋นตานอะหยังก็ต๋าม เป๋นก๋านหื้อตาน เปิ้นฮ้องว่าเฮามีก๋านเสสละ หื้อตานเป๋นนิจ บ่ใจ้ว่า โอ้ บ่ใจ้งานเฮา บ่ไปดู บ่ไปจ้วยดู เออ คนนั้นเดือดร้อน คนนี้เดือดร้อน เออ เรื่องหยัง ต๋อนมันมีมันยัง เฮาจะไปว่า คนเฮาเวลาตกตุ๊กข์ได้ยาก มันบ่มีใผจะขึ้นอยู่ตลอดเวลา บ่มีใผจะลงตลอดเวลา พระอาทิตย์หรือว่าตะวันเนี่ย มันยังมีขึ้นมีลง เถิงเวลามันก็ลง เถิงเวลามันก็ขึ้นของมันเอง ดวงจะต๋าของคนเฮาก็เหมือนกั๋น มีขึ้นมีลง เวลาขึ้นจะไปเหลิง เวลาลงจะไปท้อ เวลาขึ้นเฮาก็ฮู้จักเก็บจักออม น้ำขึ้นหื้อรีบตัก อย่างกำโบราณเปิ้นว่า เวลาลงเฮาก็บ่ต้องไปท้อ มันเป๋นสัจธรรม เพราะฉะนั้นเนี่ย หื้อศรัทธาญาติโยม หมั่นกิ๋นหมั่นตานหมั่นฮักษาศีลอย่างตี้บอกไปแต่ต้นรายก๋าน อ่ะ มาข้อตี้เก้า ข้อสุดท้าย มีปัญญาในก๋านดำเนินจีวิต มีปัญญาในก๋านดำเนินจีวิต บางคนบ่ใจ้ใจ๊จีวิตแบบเลื่อยเปื่อย ใจ๊จีวิตแบบบ่มีอนาคต จ้างมัน ต๋ายเมื่อใดก็จ้างมัน ป่อยมัน อะหยังจะเกิดมันก็เกิด มันก็ถูก ศรัทธาญาติโยมตังหลาย แต่ในเมื่อเฮาเกิดมาตึงเตื้อ เกิดมาทั้งทีเอาดีให้ได้ เอาดีในตางนี้ เอาดี เอาคุณงามความดี เกยอู้ไปหลายครั้งว่าเกิดมากว่าจะเกิดมาได้เนี่ย มันบ่ใจ้ง่ายๆ ต้องไปใจ๊จดใจ๊กรรมต่างๆ นานาต่างๆ ในนรกขุมใดขุมใดหยังก็ต๋ามเต๊อะ ใจ๊หั้นเสร็จปุ๊บ ยังมีกรรมอะหยังก่อ มีอะหยังแหม อ่ะ ก็มีหยังเหลือเศษกรรมนิดหน่อย เพราะว่าความดีก็ยังมีอยู่ เป๋นเศษกรรม เศษกรรมก็คือเศษกรรมดีนั่น ตี้เกยทำเอาไว้ อ่ะ มาจดใจ๊ จะได้เกิดเป๋นอะหยัง เป๋นสัตว์เดรัจฉานกา จะเป๋นมนุษย์กา จะเป๋นคนอะหยังต่างๆ นานา สมประกอบบ่สมประกอบ มันอยู่ตี้กรรม เศษกรรมของเฮาตี้ได้ลงมาเกิด กว่าจะเวียนว่ายต๋ายเกิด มันใจ๊เวลา บ่ใจ้เกิดได้ง่ายๆ แต่ในเมื่อเฮาเกิดมาแล้วเนี่ย เฮามีร่างก๋ายครบ 32 ประก๋าน หรือบ่ครบ ขาดเล็กขาดน้อยก็ต๋าม เฮาก็สามารถ ในเมื่อเฮาเป๋นมนุษย์ เฮาก็สามารถตี้จะทำคุณงามความดีได้ ทำคุณงามความดี อะหยังตี้เป๋นความดีต่างๆ นานา เฮาก็สามารถตี้จะทำ เปื้อตี้จะเอาบุญต่อบุญ อ่ะ เศษกรรมเฮามีเต้าอี้ เฮาใจ๊ไปตึงวัน ตึงวัน ตึงวัน มันก็หมดหดถอยไปตึงวัน ตึงวันเหมือนกั๋น ไอ้เศษกรรมตี้เหลือเนี่ย ก่อนหมดเศษกรรมนี่ปุ๊บ เฮาก็ต้องต๋ายแหม คือเปิ้นฮ้องว่าหมดบุญน่ะ หมดบุญเก่า แต่บุญใหม่ของเฮาตี้เฮาสร้างทำเนี่ย มันก็จะต่อไปแหม มันจะต่อหื้อเฮาไปในภพหน้าแหม ว่าเฮาจะได้เกิดเป๋นอะหยัง เพราะฉะนั้นถึงบอกว่าเปิ้นฮ้องว่าบุญต่อบุญต่อบุญต่อบุญ หื้อเฮาเนี่ย หมั่นทำบุญไปเล็กๆ น้อยๆ อะหยังก็ต๋ามนี่ ไปเป๋นบุญเป๋นกุศลอย่างตี้บอก มันจะต่อเติมหื้อเฮา ก่อนเฮาบ่เติมบุญใหม่ ใจ๊แต่บุญเก่า มันหมดไป มันก็หมดไป มันบ่มีอะหยังตี้จะเติมไปตังหน้าแหม จะเป๋นแสงสว่างนำตางเฮาไปแหม ใจ๊จีวิตหื้อมีสติ มีปัญญา จะไปใจ๊จีวิตแบบเลื่อยเปื่อย เตะฝุ่นเล่นไปวันๆ หายใจ๋ขว้างไปวันๆ ในเมื่อเฮามีโอกาส เฮาก็ทำไปก่ะ ใจ๊ปัญญา สติปัญญาของเฮาเนี่ย ตี้มีอยู่ ตี้อี่ป้ออี่แม่เปิ้นหื้อมา ใจ๊สติปัญญาในก๋านดำเนินจีวิต จีวิตเฮาก็จะบ่มีกำว่า บ่ฮู้เกิดมาเยียะหื้อ บางคนเบื่อ บางคนท้อ แล้วก็ไปโต้ษหั้นโต้ษนี่ บ่ต้องไปโต้ษใผ โต้ษโตเฮาเอง ป้อแม่เปิ้นหื้อจีวิตเฮามา หื้อร่างก๋ายเฮามาเนี่ย เฮาก็สามารถใจ๊จีวิต จะดำเนินจีวิตอย่างใดล่ะ ต้องมีสติปัญญา มันอยู่ตี้ไหวพริบของเฮา จะดำเนินจีวิตของเฮา แล้วก็ครอบครัวของเฮาเนี่ย หื้อมันไปได้ตลอดรอดฝั่ง จ๋นหมดอายุขัย เฮาจะใจ๊จีวิตอย่างใด ก็เฮามีสติ มีปัญญา เฮาก็ไปรอด ประคับประคองกั๋นไป ประคับประคองกั๋นไปหื้อตลอดรอดฝั่ง บ่ว่าเหตุก๋ารณ์ สถานก๋ารณ์อะหยังตังหน้า มันเกิดอะหยังขึ้นมาก็ต๋าม เฮาก็สามารถตี้จะซิกแซก เฮาสามารถตี้จะปรับ หื้อมันอยู่กับปัจจุบันหื้อได้ เฮาต้องปรับโตเข้าหื้อกับปัจจุบัน อยู่กับปัจจุบันหื้อได้ อย่างกำโบราณเปิ้นว่า เข้าเมืองลิ่วหื้อหลิ่วต๋าต๋าม ในเมื่อสภาพมันมาอย่างอี้แล้วเนี่ย ต๋อนนี้สถานก๋ารณ์เหตุก๋ารณ์เป๋นอย่างใด มันมีโรคร้ายอะหยัง เฮาบ่ต้องไปเครียดไปซีเรียสกับมัน เฮาต้องปรับอยู่กับมันหื้อได้ ในเมื่อมันแก้ปัญหาหยังบ่ได้ เฮาก็ต้องปรับสภาพของเฮาหื้อมันอยู่กับเหตุก๋ารณ์ในปัจจุบัน อยู่กับมันหื้อได้ นี่แหละเปิ้นฮ้องว่าเป๋นคนมีปัญญา เป๋นคนตี้มีสติ ในก๋านดำเนินจีวิต เฮาจะมาดำเนินจีวิตโดยก๋านเอาโตเฮามาเป๋นบรรทัดฐานบ่ได้ เฮาเป๋นคนนิสัยอย่างอี้อะ กู้คนจะต้องมานิสัยเหมือนเฮา กู้คนจะต้องมาอย่างอั้นอย่างอี้กับเฮา มันบ่ใจ้ เฮาต้องปรับเข้าหาเปิ้น ปรับเข้าหาในกลุ่ม ในตี้ตี้เฮาอยู่เนี่ย บ่ว่าจะเป๋นตี้ทำงานก็ต๋าม บ่ว่าจะเป๋นไปทำงาน เฮาต้องพบปะผู้คนมากมาย เข้ากับสังคมนั่นแหละ แล้วเฮาไปอยู่ปุ๊บ เฮาจะไปเปลี่ยนแปลงอย่าง ทุกอย่างจะต้องมาอย่างอี้อย่างอี้เน่อ ต๋ามเฮาบอกต๋ามเฮาก้าว มันก็เป๋นไปบ่ได้ เฮาเข้าไปในเมื่อสภาพมันเป๋นอย่างอั้นอยู่แล้ว หังเปิ้นดำเนินชีวิตกั๋นอยู่อย่างอั้นในส่วนรวม เฮาก็ต้องไปปรับเข้าหาเปิ้น บ่ใจ้หื้อเปิ้นมาปรับเข้าหาเฮา เฮาต้องปรับเข้าหาเปิ้นก่ะ เออ บ่าเดี่ยวนี้มันเป๋นอย่างอี้ ปัจจุบันมันเป๋นอย่างอี้ เฮาก็ต้องปรับโตเข้าหา แล้วก็อยู่หื้อได้ นี่เปิ้นฮ้องว่า ฮู้จักใจ๊จีวิต ฮู้จักมีปัญญาในก๋านดำเนินจีวิต อยู่แล้วก็เอาโตรอดได้ สามารถประคับประคองจีวิตร่างก๋ายของเฮาเนี่ย หื้อไปตลอดรอดฝั่ง จ๋นหมดอายุขัยได้ ก่อนเฮาทำได้ตึงเก้าข้อนี่ ศรัทธาญาติโยมตังหลาย เอาไปใจ๊ในจีวิต เอาไปใจ๊ในก๋านดำเนินจีวิตในแต่ละวัน เก้าข้อมีอะหยังพ่อง เดี๋ยวจะโทนหื้อฟังแหมกำนึ่ง ขยันและฉลาดในการทำงานนะ ข้อตี้สอง ฮู้จักเก็บฮักษาทรัพย์สิน ข้อตี้สาม คบคนดีเป๋นมิตรสหาย ข้อตี้สี่ ใจ๊จ่ายทรัพย์แต่พอดี ข้อตี้ห้า หลีกเลี่ยงจากอบายมุข ข้อตี้หก มีศรัทธาในพระพุทธเจ้า ข้อตี้เจ็ด ฮักษาศีลหื้อบริสุทธิ์ ข้อตี้แปด บริจาคทานอยู่เป๋นนิจ ข้อตี้เก้า สุดท้าย มีปัญญาในก๋านดำเนินจีวิต เนี่ย ตึงเก้าข้อนี่ ก่อนใผนำไปปรับใจ๊ในจีวิตของเฮา ในก๋านดำเนินจีวิตในตึงวันนี่ มันจะสามารถทำหื้อเฮานี่ ประคับประคองจีวิตและก็ร่างก๋ายของเฮาไปได้ตลอดรอดฝั่ง แล้วก็จะเป๋นคนตี้ประสบความสำเร็จในก๋านดำเนินจีวิต บ่ตุ๊กข์บ่จ๋น จีวิตก็จะมีแต่ความสุข เปิ้นฮ้องว่าประสบความสำเร็จในก๋านใจ๊จีวิต เนี่ยก็ฝากศรัทธาญาติโยมกั๋น เอาไปก้อนใก้เอา บ่ได้ข้อใดก็ข้อนึ่งก็ได้ ข้อใดก็เอานำไปปฏิบัติ ก็อย่างตี้บอก ศีลก็เหมือนกั๋น ปฏิบัติไป แต่จะไปหื้อมันขาดศีล หื้อเฮานำไปใจ๊ไปปฏิบัติ วันละข้อสองข้อก็ต๋าม อย่างปกิณกะเก้าข้อนี่เหมือนกั๋น ศรัทธาญาติโยม ลองนำไปว่า เออ เฮาปกพร่องข้อใด เฮาก็สามารถปรับโตเฮา สามารถตี้จะนำไปปรับใจ๊ได้ ลองมาไตร่ตรอง ลองมากึ๊ดผ่อว่า เออ ตี้ผ่านมานี่ ตี้ตุ๊ปี้แดงเปิ้นเอามาอู้นี่ เฮาขาดอะหยังฮะ มันขาดมันเกินอะหยัง เฮาก็เอามาปรับใจ๊ ก้อนใก้เอาไป ไปบอกลูกบอกหลาน สอนลูกสอนหลานได้ เนี่ย เป๋นบุญเป๋นกุศลโตย แล้วละอ่อนก็จะได้ใจ๊จีวิตอย่างมีความสุข บ่ประมาทในก๋านใจ๊จีวิต ก็ฝากศรัทธาญาติโยมกั๋นเอาไว้ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็อู้ไปอู้มาก็ 9 โมงป๋าย ยังมีเวลาแหม 45 นาที ศรัทธาญาติโยม ต๋อนนี้เฮาก็จะ ตุ๊ปี้ก็จะอู้จะเอยกั๋นไปเรื่อยๆ แล้วก็ศรัทธาญาติโยม ท่านใดหรือคนใดใค่อู้ใค่เอยก็ สามารถโทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้ มาเป๋นก๋ำลังอกก๋ำลังใจ๋กั๋น ฟังอยู่ตังใด ฟังแล้ววันนี้เป๋นอย่างใดพ่อง ชัดเจนก่อ มีเสียงหยังแทรกก่อ หรือเป๋นอย่างใดก็ตักตายมาอู้มาเอ่ยกั๋นได้ ศรัทธาญาติโยมตังหลาย วันนี้เฮาจะเปิดสายหน้าไมค์เลย เผื่อศรัทธาญาติโยมคนเฒ่าคนแก่เปิ้นกดบ่ตัน วันก่อนก็ซ้อนสายซ้อนกั๋นฮับบ่ตันเหมือนกั๋น เพราะมันมีเบอร์เดียว ศรัทธาญาติโยม เบอร์เดียวก็สามารถโทรมาอู้มาเอ่ยกั๋น ตุ๊ปี้ก็จะได้ฮู้ว่าฟังอยู่กั๋นตังใดพ่อง อากาศเป๋นอย่างใดพ่อง วันนี้ไปตังใดอย่างใด ฟังปกิณกะวันนี้ฮู้สึกอย่างใด ก็ตักตายกั๋นได้เน่อ จะบอกเบอร์แหมกำนึ่ง 082 611 2245 082 611 2245 ก็โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ขออนุญาตฮับสายมาแล้วเน่อ แฟนพันธุ์แท้ เจริญปอน เจ้า ไหว้สาเจ้า รายงานตั๋วเน่อเจ้า มารายงานตั๋วแล้ว ฟังอยู่เน่อเจ้า ชัดเจนดี อากาศเย็นสบาย หนาวพอสมควร อ๋อ แต่วันนี้หนาวพอสมควร เย็นสบายดีเนาะ เจ้า วันนี้ฟังแล้วเป๋นอย่างใด ปกิณกะ สัญญาณก็ชัดเจน ปกิณกะเก้าข้อสุดยอดเลยเจ้า หก เจ็ด แปด เก้า สุดยอดเจ้า อ๋อ สุดยอดเนาะ เจ้า ฟังแล้วก็นำค่อนใก้นำไปปฏิบัติ ปฏิบัติอยู่แล้วก็ปฏิบัติขึ้นไปแหม อ๋อ ปฏิบัติอยู่แล้ว แต่บางข้ออาจจะบ่เต็ม 100% เนาะ ใจ้ ใจ้ ก็ค่อยๆ เพิ่มไป ค่อยๆ เติมไป เจ้า เพราะอย่างน้อยก็ขอหื้อมีเนาะ เจ้า สาธุ สาธุ บุญฮักษาเน่อ นี่คือไปปอยหลวงเน่อ ไปปอยหลวง สาธุ สาธุ วันนี้ดี มีไผแย่งไมค์แหมแล้ว สาธุเจ้า เดี่ยว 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 ฉายเดี่ยวแล้ววันนี้ เจ้า สาธุเจ้า สาธุ บุญฮักษา แฟนพันธุ์แท้ โอ้ย เปิ้นติดต๋ามหลามโต้ยกั๋นมาตลอด ฟังกู้วัน อนุโมทนาบุญกับเปิ้น โทรกั๋นเข้ามาได้เลยเน่อ มารายงานตั๋วกั๋นโดน ฟังอยู่ตังใด 082 611 2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น เป๋นก๋ำลังใจ๋กั๋น เอ้ย เหมือนคุณแม่โยมศาลากลางนี่ โอ้ เปิ้นเป๋นแฟนพันธุ์แท้ ฟังกั๋นตลอด เดี๋ยวจะทำโหล่ไว้หื้อ จะทำโหล่ไว้ แฟนพันธุ์แท้ กับรายก๋าน อู้โหนโหโมนกั๋นไป ศรัทธาญาติโยมตังหลาย ก็ฝากประชาสัมพันธ์กั๋นแหมกำนึ่ง ว่าศรัทธาญาติโยมท่านใดใค่กิ๋นใค่ตานใค่โฮมบุญกับตุ๊ปี้แดง ก็ติดต่อกั๋นมาได้เน่อ บอกจื้อไว้แล้วก็จบรายก๋านตุ๊ปี้ก็จะโทรไปบอก ไปบอกไปกล่าวไปติดต่อไปหลังไมค์แล้วกั๋น แต่โทรมาแจ้งความจำนงกั๋นได้ต๋ามจิตศรัทธาศรัทธาญาติโยมตังหลาย เพราะว่าตุ๊ปี้จะไปเล้งโฮงตาน เล้งตังวันค่ำแล้วก็แหมคืนนึ่ง วันค่ำคืนฮุ่ง ในวันตี้ 3 มีนาคมตี้จะเถิงนี่ เป๋นงาน เปิ้นฮ้องว่า ตุ๊เจ้าพระเณรเปิ้นเข้ากรรมในโฮงเฮน หรือว่าเข้าค่ายศีลธรรม เอ้ย คุณธรรมจริยธรรม ตี้โฮงเฮนอินทวิทยา ตี้เหมืองจีนะ ก็ตุ๊เจ้าพระเณร 100 กว่ารูป 120 รูป ตี้เปิ้นได้ไปเฮนตี้หั้น แล้วก็ละอ่อน หรือว่าสามเณรตี้วัดตุ๊ปี้ก็ไปเฮนอยู่ตี้หั้น สามเณรตี้วัดตุ๊ปี้เคก็ไปเฮนอยู่ตี้หั้นเหมือนกั๋น เปิ้นขอโฮงตานมา แล้วตุ๊ปี้ก็เลยต้องเอาโฮงตานไปโฮมกับเปิ้น ก่อนใผใค่กิ๋นใค่ตานโตยก็ติดต่อมาได้เน่อ ต๋ามจิตศรัทธา 5 บาท 10 บาท 20 บาท แล้วแต่เน่อ ตุ๊ปี้จะไปออกโฮงตานน้ำ เป๋นน้ำปานะ แล้วก็เป๋นชาไข่มุก แล้วก็จะเป๋นของกิ๋นหลังเพลก็คือ จะเป๋นของว่าง เป๋น ก๋วยทอด มันทอด นี่ เอาไปทอดจู๊หั้นเลย ก็สามารถมาโฮมกิ๋นโฮมตานโฮมบุญกั๋นได้เน่อ วันค่ำคืนฮุงในวันตี้ 3 งานเปิ้นแต๊เปิ้นมีวัน ตั้งแต่วันตี้ 2 ตี้ 3 ตี้ 4 3 วัน 2 คืน กับก๋านปฏิบัติธรรม ตุ๊ปีกับตุ๊ปีเคก็ ตุ๊ปีแดงกับตุ๊ปีเคก็จะไปเป๋นพระวิทยากรบรรยายอยู่หั้น 2 วันตวยกั๋น แต่วันตี้ 3 นี่ก็จะเอาโฮงตานไปตวย ไปตั้งละไว้หั้น ตุ๊เจ้าพระเณรเปิ้นปฏิบัติธรรมนะ เปิ้นหิวน้ำก้า เปิ้นเนี่ย เฮาก็จะได้เอาบริก๋ารเปิ้น เอาถวายเปิ้น ในวันตี้ 4 ต๋อนแลงสุดท้ายนี่ก็จะมีก๋านตอดผ้าป่า ตอดผ้าป่าโฮงเฮียนเน่อ ก็เอาไว้ใจ๊จ่ายในโฮงเฮียน เป๋นโฮงเฮียน อู้ซื่อๆ เป๋นโฮงเฮียนตุ๊เจ้าพระเณร มีก้าตุ๊เจ้าพระเณรตี้เฮียนอยู่ตี้หั้นเนาะ ก็เป๋นบุคลากร เป๋นหน่อเน่อของพระพุทธศาสนา เฮียนตึงตังโลกตังธรรม เป๋นโฮงเฮียนปริยัติก็สามารถโฮมบุญกั๋นได้เน่อ มีจิตศรัทธาใค่โฮมบุญตอดผ้าป่าก็ได้ มีจิตศรัทธาใค่โฮมบุญเป๋นโฮงตานก็ได้ มาโฮมกับตุ๊ปี ในวันตี้ 2 ตี้ 3 ตุ๊ปีก็จะถ่ายทอดสดตวย ใผมีเฟซบุ๊กตุ๊ปีแดงก็กดเข้าไปผ่อได้เน่อ ตุ๊ปีก็จะถ่ายทอดสดตี้หั้น ตึงบรรยายตวย แล้วก็ออกโฮงตานตวย ก็ติดต่อกั๋นเข้ามาได้ เบอร์นี้ก็ได้เน่อ เบอร์เดิม 082 611 2245 ก็โทรกั๋นเข้ามา หรือโทรเข้ามาอู้มาเอ่ย มาตักมาตายกั๋นก็ได้ ก็แล้วแต่จิตศรัทธา ก๋านทำบุญอย่างตี้บอกไปแหละ บ่ดีขาดบุญ บ่ดีตกบุญ ใผบอกบุญเฮาก็ทำไป ก่อนเฮาบ่พร้อม เฮาก็ยกมืออนุโมทนาสาธุไป เฮาก็ได้บุญได้กุศลเหมือนกั๋น ศรัทธาญาติโยม บ่ต้องว่า โอ๊ย อย่างอั้นอย่างแบ่งหั้นแบ่งนี่ บ่ดีก๋าน บ่ดีแบ่งก๋านทำบุญ ทำกับใผ ทำตี้ไหนก็เหมือนกั๋น ได้บุญได้กุศลเหมือนกั๋น บ่ต้องไปแบ่งว่าวัดนี้รวย วัดนี้ตุ๊ก วัด ตุ๊เจ้าหั้นหล่อ ตุ๊เจ้านี่งาม ไปกึ๊ด อันนั้นมันบ่ได้บุญ มันสร้างบาปหื้อตั๋วเก่า สร้างกิเลสหื้อตั๋วเก่า กิเลสอะหยัง โอ้ย วัดนี้เปิ้นไปกั๋น โอ้ย วัดนี้งามเน่อ โอ้ย คนนั้นก็ไป คนนี้ก็ไป ดาราก็ไป โอ้ย เห่อกั๋นไป ไปเปื้ออะหยัง ไปผ่อดารา บ่ใจ้ได้ตั้งใจ๋ไปทำบุญหรอก ไปผ่อวัดเปิ้น ไปชื่นชมเปิ้น ไปชื่นชมไปผ่อมันก็ดี มันเป๋นก๋านตี้ว่าเฮาได้เปิดหูเปิดต๋า ได้ไปผ่อหั้นผ่อนี่ ได้ เปิ้นฮ้องว่าได้มีวิสัยทัศน์ตี้กว้างขึ้นไปแหม แต่ก๋านทำบุญเฮาจะทำตี้ไหนก็ทำไปเต๊อะ ทำได้หมดก๋านทำบุญ แต่เฮาต้องทำบุญด้วยสติเน่อ ศรัทธาญาติโยมตังหลาย ต้องมีสติในก๋านทำบุญ บ่ใจ้ทำบุญด้วยความงมงาย ด้วยความหลงงมงาย ในสิ่งของอะหยังต่างๆ นั้น มันบ่เกิดประโยชน์หยัง เฮาต้องมีสติในก๋านทำบุญ จะทำบุญหยังก็ต๋ามเต๊อะ เฮาต้องตั้งสติ แล้วก็ตั้งใจ๋ว่าจะทำ มันก็บ่เกิดปัญหา บางคนงมงาย งมงายเกินไป งมงายในวัตถุ งมงายในบุคคล เกิดความหลงเจ่อ เลยขาดสติ ก็เลยทุ่มเทไป สุดท้ายมาก็มาเดือดร้อนกั๋น มันก็บ่เกิดประโยชน์ บุญก็บ่ได้ เพราะมันสร้างความตุ๊กข์ สร้างความเดือดร้อน มันจะเอาบุญมาจากไหน จิตใจ๋เฮาว้าวุ่น เฮาทำด้วยความตั้งใจ๋ อธิษฐาน ตั้งใจ๋ แป๋งใจ๋ใสๆ แป๋งใจ๋หื้อมันบริสุทธิ์ แล้วก็ตั้งจิตอธิษฐานทำบุญไป นี่คือบุญเกิดจากใจ๋เฮาละ บ่ใจ้หันเปิ้นฮอมนักก็ใค่ฮอมนัก ปิ้นหอมเนี่ย เกทับกั๋นไป เกทับกั๋นมา มันเป๋นก๋านแข่งขัน อย่างก๋านทำบุญเหมือนกั๋น บ่ใจ้ว่าทำบุญกับตุ๊กับพระอย่างเดียว ทำกับใผก็ได้ ตี้เปิ้นเดือดร้อน ตี้เปิ้นต้องก๋านความจ้วยเหลือ เฮาสามารถทำบุญกับเปิ้น แบ่งปั๋น หื้อตานกั๋นไป บุญกุศลมันก็จะเกิดกับโตของเฮาเอง อ่ะ โทรกั๋นเข้ามาได้เนาะ ฟังไปก็เคิ้มไป บ่ใจ้ว่าฟังกับตุ๊เจ้าอย่างเดียวนะ ฟัง ตุ๊เจ้าก็ใค่ฟังศรัทธาญาติโยมเหมือนกั๋นนะ ก็โทรมาอู้มาเอ่ย อี่ป้ออี่แม่ฟังอยู่ตังใดฮะ โทรมาอู้มาเอ่ย มาตักมาตาย ยังมีเวลาเหลือแหมเป๋นเกิ่งจั่วโมง ศรัทธาญาติโยม อ่ะ วันนี้ตุ๊ปี้ก็จะอู้ไปเรื่อยๆ ฮับสายไปโตย ฟังตังใดอยู่ตังใดนี่ ก็สามารถโทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้ หรือใค่โฮมกิ๋นโฮมตานก็ตักตายมาได้ เดี๋ยวจบรายก๋านตุ๊ปี้ก็จะโทรปิ๊กไปว่า เฮาจะติดต่อกั๋นอย่างใด อะหยังอย่างใด หรือจะมาร่วมบุญโตย จะมาร่วมในงานโตยก็ได้ ตี้โฮงเฮียนอินทวิทยา หรือบ้านเฮาเปิ้นฮ้องว่าโฮงเฮียนบ้านโฮ่ อยู่ตี้เหมืองจี้นี่ ตำบลเหมืองจี้นี่ ก็สามารถไปร่วมกั๋นได้ หรือใผบ่สะดวก แต่ใค่ร่วมบุญโตยก็ติดต่อกั๋นมาได้เนาะ ต๋ามจิตศรัทธา 5 บาท 10 บาท 20 บาท บ่เป๋นหยัง ถือก๋านเป๋นก๋านทำบุญไป ก๋านหื้อตานทำบุญ ยิ่งเล้ง เฮามาเล้งเพลเล้งน้ำตุ๊เจ้าพระเณรนี่ อานิสงส์แฮง ศรัทธาญาติโยม อานิสงส์แฮงเนาะ ก๋านหื้อตานน้ำ เปิ้นฮ้องว่าตานน้ำเป๋นเศรษฐี แล้วก็ หรือว่าใผใค่เล้งเพล หื้อข้าวหื้อน้ำกับตุ๊เจ้าพระเณรนี่นะ เป๋นก๋านต่อจีวิต จะได้มีเรี่ยวมีแรง ตุ๊เจ้าพระเณรเปิ้นไปฉันไปดื่มไปกิ๋นแล้วเนี่ย เปิ้นก็จะได้มีเรี่ยวมีแรงในก๋านตี้จะประพฤติปฏิบัติธรรมได้ คนเฮาลองขาดข้าวขาดน้ำไปนะ มันตึงหมดเรี่ยวหมดแรง เพราะฉะนั้นก๋านหื้อข้าวหื้อน้ำ เฮาหื้อจีวิตตุ๊เจ้าพระเณร ได้ต่อจีวิตอายุพระพุทธศาสนา อานิสงส์แฮงเนาะ ศรัทธาญาติโยม เฮาก็จะได้ต่อจีวิตของเฮาไปแหม ยืดจีวิตของเฮาไปแหม ก๋านหื้อข้าวตานน้ำกับตุ๊เจ้าพระเณรนี่นะ เล้งเพลพระ เล้งจังหันพระนี่นะ ข้าวเจ๊าข้าวเพลนี่ อานิสงส์กุศลมันแฮง เต้ากับว่าเฮาได้ต่อจีวิตของตุ๊เจ้าพระเณร ต่อจีวิตอายุพระพุทธศาสนาขึ้นไปแหม หื้อได้ยาวไก๋ต่อไป ได้สืบต่อไป นี่คืออานิสงส์ของก๋านตานข้าวตานน้ำกับตุ๊เจ้าพระเณร ก็ฝากศรัทธาญาติโยมกั๋น วันนี้เสียงใค่แหบใค่แห้งไป ศรัทธาญาติโยม บ่ฮู้เป๋นอะหยังวันนี้ ไป เปิ้นฮ้องว่าเป๋นนั้น เสลดลงคอ เสมหะนี่ลงคอ มันติดอยู่ในคอ ศรัทธาญาติโยม วันก่อนตุ๊ปี้ไปโรงบาล ไปขอเปิ้นหื้อเปิ้นดูดเอาเสมหะออก เปิ้นบ่ยอมดูด เปิ้นว่าเกยผ่าตัดก่อ เออ บ่เกย เกยอะหยังต่างๆ นานาเกี่ยวกับคอ บ่เกย เปิ้นว่าอั้นๆ บ่ได้ เอายามาหื้อ กิ๋นก็บ่หาย ใผมียาดีก็บอกเน่อ ใผมียาดีก็แนะนำกั๋นได้ เพราะว่าตุ๊ปี้เลิกใจ๊เสียงอยู่ตลอดเวลาเนาะ มันก็มีสึกหรอไปต๋ามธรรมชาติของมันนั่นแหละ บางคนบอกว่ากิ๋นน้ำผึ้งมะนาวเน่อ น้ำผึ้งมะนาวดีนะ กิ๋นตึงวัน ศรัทธาญาติโยม น้ำผึ้งมะนาว ใส่เกลือหน่อยก็ฮ้อนๆ นี่นะ กิ๋นกู้เจ๊า บ่าเดี่ยวมะนาวแปง วันนั้นไปหาซื้อมะนาว เออ มี แปง โอ้ กิ๋นบ่ลงเลย แก่น 5 บาท แก่นป๊อกล็อกนึ่ง ก็เริ่มแปลงขึ้นมา ก็เลยไปได้ ไปบ้านเป๋นญาติปี้น้องกั๋น ไปได้บ่านาวโอมา บ่านาวโอแก่นจาดใหญ่เต้ากับบ่าโอ ได้มาหลายแก่นก็เลยเอานั้นมาบีบเอา อ่ะ ใผมียาดีแนะนำได้กั๋น ต๋อนนี้อู้ไปอู้ไปเสียงมันก็แหบก็แห้งกั๋นไป แต่จะประคับประคองกั๋นไปเนาะ ศรัทธาญาติโยม อาจจะมีเสียงกระแอมกระไอกั๋นไปหน่อย ก็บ่เป๋นหยัง มันบ่ได้เจ็บคอบ่ได้หยัง แต่ว่ามันเสมหะมัน หรือว่าเสลดมันพยายามจะออกมา เฮาต้องพยายามกระแอมกระไออยู่ อ่ะ ถ้ามันรำคาญก็ต้องขอสุมาอภัยไปตวย อ่ะ มาอู้กั๋นต่อ ศรัทธาญาติโยม เวลามีอยู่ ยังมีเวลา ใผจะโทรก็โทรมาได้เลยเนาะ เปิดสายหน้าไมค์แล้วนะ เปิดสายหน้าไมค์กั๋นแล้ว ก็โทรกั๋นเข้ามา 082-611-2245 อ่ะ ขออนุญาตฮับสายกั๋นเนาะ เจริญปอน นมัสการ วันนี้มาเดี่ยวหำล่ะ วันนี้ฉายเดี่ยวอะ ดี มีใผลู่ไมค์ละ น่ะ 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 วันนี้จะได้เผาตุ๊เกมแล้วเนาะ วันนี้จะได้เผา วันนั้นเปิ้นเผาเฮานี่ เฮาลักฟังอยู่นะ มันตลกดี โลมากู้แม่ก็ใค่หัว แม่ก็เป๋นโล มันต้องเป๋นอย่างเอี้ย อ๋อ เนาะ เป๋นเนี่ย มันเปลี่ยนอากาศ อ๋อ อากาศมันเปลี่ยนน่ะเนาะ เจ้า สมัยพุทธกาลพระอานนท์นี่รูปหล่อเนาะ ใจ้ อันมีกับอันนางนั้นมาเมาพระอานนท์น่ะจ้ะ ใจ้ ใจ้ บ้านแม่ก็มีลูกไปบวชอยู่วัดตังในเวียงจื้ออานนท์น่ะ สึกออกมามีลูกสองคน โห ตี้ยังมีลูกตุ๊เจ้า แม่ก็ว่า เป๋นตุ๊เจ้ามีลูกสองคนว่ะ มันหน้าต๋าเปิ้นก็ดีเนาะ อันจื้ออานนท์เหมือนกั๋นน่ะ อ๋อ แม่ว่าน่ะ เดี๋ยวว่าอัน คนจื้ออานนท์นี่หน้าต๋าดีนะ จื้ออานนท์ก็แม่อดใค่หัวก็บ่ได้ว่า มันเกี่ยว อย่างแม่เขานี่เมาแล้วเนาะ เมาศีลเมาธรรมนี่เมา เมาศีลเมาธรรมมาดีแล้ว ฟังก่ำลังมานั่งจะเย็บผ้า วันนี้ตุ๊เจ้าแดงมาแล้วเนาะ มาฉายเดี่ยว ใกล้ยังแควนกั๋นนี่มันอยู่ไก๋กั๋นนะ แม่อยู่เพอะดู น่ะ อ๋อ บ้านแม่ ดีละ เขาก็จะมีงานวันตี้ 6 นี่เหรอ เป๋นงานหยังอะ เป๋นอย่างเปิ้นแป๋งซุ้มหน้าวัด แล้วก็เหมือนเปิ้นหลวงน้อยอะ อ๋อ ดีละ วันตี้ 6 ดีละ วันมาฆะเนาะ วันมาฆะ เจ้า แม่ฟังหื้อก๋ำลังใจ๋ นั่งอู้คนเดียวบ่อมๆ เดี๋ยวแม่อู้ตวย ดีละ มีกั๋น มีคนจ้วยอู้อะ สาธุ สาธุ บุญฮักษาเนาะ เจ้า สาธุ สาธุ บุญฮักษา เดี๋ยวฮับสายต่อ เดี๋ยวนะ เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า ยองตังใดหา อยู่แม่แตงเจ้า อ๋อ ยองแม่แตง เกยโทรมาแล้วเนาะ จ๋ำได้ละ บ่เกยโทรสักกำเจ้า เจ้า ยังบ่เกยโทรกะ เจ้า เสียงคุ้นๆ เป๋นใดพ่องแม่แตงวันนี้ หนาวเออ มันบ่หนาวแล้วเดี๋ยวนี้นะ บ่หนาวเนาะ มอกอุ่นๆ ฮ้อนๆ เนาะ มาต้อนไก่เต้งมา มันก็ฮ้อน ไก่เต้งก็ฮ้อน แดดออกมาแล้วก็ฮ้อนละ ก็หาได้ฟังวันนี้ กูเจอวิทยุมันฮับ อันคืนนี้บ่ได้ อ๋อ แล้วตอนนี้ฟังชัดอยู่เนาะ เจ้า ฟังชัดดีเจ้า อ๋อ ฟังชัดเจนดี เจ้า แม่เกสรอยู่แม่อัน อำเภอแม่แตงเจ้า ตำบลขี้เหล็ก อ๋อ ตำบลขี้เหล็ก แม่แตง แม่แตง อ๋อ ปู๊นเนาะ อยู่อันบ้านไชยมนต์ เขตติดต่อแม่ริมแม่แตงนี่แหละ ดีนะ แล้ววันนี้ฟังแล้วเป๋นใดพ่อง ฟังธรรมะเป๋นใดพ่องวันนี้ อ๋อ มันมีคติสอนใจ๋ดีเจ้า คติสอนใจ๋ดีเนาะ เจ้า ไหว้สานะเจ้า ของอาจ๋ารย์ ตี้ตางสถานี ก็สามารถเข้าไปผ่อได้ หรือช่องยูทูบก็ได้ สะดวกตางประโยชน์ก็อย่างนี้แหละ ศรัทธาญาติโยมอยู่ตี้บ้าน อยู่ตี้ไหน อยู่บ้านไหน จองไหนก็สามารถฟังกั๋นได้ แต่ก่อนฟังได้กับวิทยุ บ่าเดี่ยวฟังได้ตังเฟซบุ๊ก ผ่อหน้าหันหน้ากั๋นตวย ก็สามารถอู้เอ่ยกั๋นได้ นี่แหละเทคโนโลยีมันมาใหม่ ใหม่ก็เอา เก่าก็บ่ละ ศรัทธาญาติโยม เฮาพยายามปรับหื้อเข้ากับสถานการณ์ อยู่กับปัจจุบันหื้อได้ ในเมื่อเฮาแก้ปัญหาบ่ได้ เฮาก็ต้องอยู่กับปัจจุบันหื้อได้ เนี่ย ก็โทรกั๋นเข้ามา ศรัทธาญาติโยมตังหลาย ยังมีเวลาเหลืออยู่แหมเป๋น 20 กว่านาที ใผตี้ฟังปกิณกะ ฟังธรรมะไปนี่ก็นำไปก้อนใก้ นำไปใจ๊ ไปปรับใจ๊ในจีวิต เฮายิ่งแก่โตไปตึงวันตึงวัน ศรัทธาญาติโยมตังหลาย เฮานอนหลับ เฮาตื่นมาปุ๊บ อ่ะ แก่ไปแหมวันนึ่งละ นอนหลับ แก่ไปแหมวันนึ่งอะ เพราะฉะนั้นแล้วเฮาจะไปป่อยเวลาหื้อมันเสียประโยชน์ จะไปป่อยเวลาหื้อมันไร้ประโยชน์ เฮาต้อง ในแต่ละวันเนี่ย เฮาจะทำอะหยัง เฮาจะเยียะอะหยัง หื้อตี้มันเป๋นประโยชน์กับส่วนรวม เป๋นประโยชน์กับโตของเฮา บ่ต้องไปรอวันรอคืน ไปผัดวันประกั๋นพรุ่ง รอก่อนเน่อ เออ เดี๋ยวก่อนเน่อ เดี๋ยวก่อยเยียะ เดี๋ยวก่อยทำเนี่ย บ่ต้องไปรอ วันเวลามันบ่รอใผ มันหมุนอยู่ตลอดเวลา โลกของเฮาก็หมุนอยู่ตลอดเวลา ระหว่างตี้มันหมุนเนี่ย ระหว่างตี้เฮามีลมหายใจ๋เนี่ย เฮาจะเยียะจะทำอะหยังดี บ่ใจ้ป่อยจีวิตหื้อเลินลอยไปวันๆ อยู่รอวันต๋าย ทำโตหื้อมีประโยชน์ คนกู้คนบ่มีใผไร้ค่า ศรัทธาญาติโยม เฮาต้องหื้อค่ากับโตของเฮาเอง หื้อค่ากับโตของเฮา เฮามีก้า ในเมื่อเฮามีครบ 32 ประก๋าน โตเฮา จีวิตเฮามีก้า บ่ว่าคนตุ๊กข์คนจ๋นคนรวย ทุกคนมีก้าในโตของโตเก่า แต่เฮาฮู้จักคุณค่าของโตเก่าก่อ เฮาจะทำอะหยัง บ่ใจ้ไปรอวันรอคืน รอเวลา บ่ต้องไปรอ เวลามัน เวลามันก็หมุนไปต๋ามหน้าตี้ มันก็ทำต๋ามหน้าตี้ของมัน 24 จั่วโมงเหมือนกั๋น แต่เฮาจะใจ๊เวลา 24 จั่วโมงหื้อมีก้าสักเต้าใด เฮาจะใจ๊เวลาหื้อมันคุ้มก้าก่อ ในแต่ละวัน บ่ใจ้ตื่นมากิ๋นข้าวเสร็จแล้วก็ เออ เลยลอยชายหา ไอ้ หายใจ๋ขว้างไป หายใจ๋ เฮ้อ ขว้างไปเห เฮ้อ ขว้างไปเห มันบ่มีประโยชน์ เฮาต้องสร้างประโยชน์ เฮาลองย้อนกลับมาผ่อว่า คนตี้เปิ้นก่ำลังเดือดร้อน คนตี้เปิ้นก่ำลังใจ๊เครื่องจ้วยหายใจ๋ คนตี้เปิ้นก่ำลังดิ้นรน ทั้งๆ ตี้มีอาก๋านตี้บ่ครบ เนี่ย เฮาลองย้อนไปผ่อ แล้วเฮาจะมีก๋ำลังใจ๋ขึ้นมา ว่า เออ เฮาบ่ได้ด้อยค่า เฮาบ่ใจ้ว่าเฮาเป๋นคนไร้ค่า เฮาต้องหาทำอะหยังสักอย่างตี้มันมีค่าขึ้นมา วันเวลามันบ่รอใผ มันทำหน้าตี้ของมันตรงเป๊ะ เป๊ะ เป๊ะ แต่เฮาใจ๊เวลาจางก่อ ใจ๊เวลาเป๋นก่อ นี่ เฮาต้องแบ่ง ต้องแยกแยะ ศรัทธาญาติโยม บ่ใจ้ว่าอะหยัง เออ มีเวลา เออ มีเวลา เวลามันมีเป๋อเลอ แต่เฮาใจ๊เวลาบ่จาง อย่างตุ๊ปี้ตื่นมาปุ๊บ ก่อนตื่นนอนขึ้นมาปุ๊บ อ่ะ อันดับแรกเฮาจะเยียะหยังละ วันนี้เฮามีงานตี้ไหน คือเฮาจะเกม เฮาจะเสร็จงานละ อันนี้เฮาอย่างอี้ นี่คือเฮาต้องมีจัดระเบียบของโตของเฮาเลย วันนี้ตื่นมาปุ๊บ อันดับแรกเฮาจะเยียะหยัง เฮาจะทำอะหยัง จะเยียะหยังปุ๊บ อ่ะ เผื่อเวลาพักผ่อน เฮาก็พักผ่อนของเฮาไป แต่เฮาต้องเกมเผื่อตวยว่า เวลานี่เฮาจะไปต๋ามนี่ ต๋ามสเต็ปตี้เฮาวางไว้เนี่ย เฮาต้องเผื่อว่า มันต้องมีเหตุอะหยังเกิดขึ้น โดยตี้เฮาบ่อาจฮู้ล่วงหน้าได้ เฮาก็ต้องเผื่อตวย เนี่ย เปิ้นฮ้องว่า ใจ๊เวลาจาง ใจ๊เวลาเป๋น ก่อนเฮาป่อยไป เออ ป่อยไปวันๆ โอ้ วันนี้ขี้คร้านนะ ไปไหนอะ อ่ะ กิ๋นแล้วก็นอน เออ ตกวันพูกมา เออ วันนี้ฮู้สึกปวดหัว กิ๋นนอน มันก็บ่เกิดประโยชน์ แล้วมาโต้ษ เป๋นหยังล้ำเหลือเกิดมาอย่างอี้ ล้ำเหลือยังมาตุ๊กข์มาจ๋น ยังมามีก้าเรื่องก้าราว กรรมของเฮา กรรมคือก๋านกระทำไง กรรมของเฮา เฮาทำเอง เฮาบ่ต้องโต้ษใผ ง่ายๆ อ่ะ โทรกั๋นเข้ามา ศรัทธาญาติโยม ป่อยตุ๊เจ้านั่งใค่หัวอยู่คนเดียวนี่ เดี๋ยวต้องไปเช็คแล้วกั๋น 082 611 2245 ก็โทรกั๋นเข้ามา โทรมาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋น วันนี้ฟังแล้วได้ข้อคิดอะหยังไปพ่อง เฮาก็เอามาอู้ หรือว่ายังฟังแล้วบ่เข้าใจ๋ตรงไหนก็สามารถแนะนำติเตียนกั๋นมาได้ ติเผื่อก่อ เฮาก็จะได้ปรับปรุง จะได้เอามาปรับปรุง เอามาแก้ไข เพื่อตี้ว่าจะหื้อแต่ความสุข แล้วก็หื้อกะเป๋นกู้เป๋นกีมศรัทธาโดยเดียว บ่มารำคาญเสียงนั้นเสียงนี้อย่างใด ก็สามารถแนะนำกั๋นเข้ามาได้ 082 611 2245 หรือว่าศรัทธาญาติโยมนี่ ใค่โฮมกิ๋นโฮมตานในวันตี้ 3 ตี้ตุ๊ปี้อยากไปออกโฮงตานก็ติดต่อกั๋นเข้ามาได้เนาะ หรือว่าสะดวกหลังไมค์ก็ได้ 24 ชั่วโมงสามารถโทรเข้ามาได้ 5 บาท 10 บาท 20 บาท แล้วแต่จิตศรัทธาเนี่ย ถือว่าเป๋นก๋านทำบุญตวยกั๋น ได้เอาบุญโฮมกั๋นเนาะ ก็แนะนำติดต่อเข้ามาได้เนาะ เฮาจะไปเล้งโฮงตานในวันตี้ 3 เดือนหน้าตี้จะเถิงนี่ แหมบ่กี่วัน ก็หากศรัทธาญาติโยมมีจิตศรัทธาใค่ฮอม ใค่กิ๋นใค่ตานตวย ก็ติดต่อกั๋นเข้ามาได้ ตี้เบอร์โทร ย้ำกั๋นแหมกำนึ่ง 082 611 2245 เสียงใค่หายไป ใค่หายไป ก่อนอยู่คนเดียวก็เยียะใจ๊เสียงนัก ก่อนอยู่ละ สองรูปก็แบ่งกั๋น ลู่กั๋น เปิ้นฮ้องไปกู้ถ่องกั๋น ต๋นนึ่งติดงาน ต๋นนึ่งมา ต๋นนึ่งบ่ติดงาน ต๋นนึ่งก็มา บางทีติดงานพร้อมกั๋นก็บ่ได้มา อ่ะ อย่างใดเฮาก็บ่ละบ่ลืมกั๋น ศรัทธาญาติโยม เป๋นกู้เป๋นกีม มาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น เฮาก็นำเอาสิ่งต่างๆ มาอู้มาเอ่ย มาเล่าสู่กั๋นฟัง เป๋นก๋านแบ่งปั๋น เป๋นก๋านหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ ก็โทรกั๋นเข้ามาได้เนาะ อ้าว ขออนุญาตฮับสายกั๋นนะ เจริญปอน ไหว้สาเจ้า จากตางใดหา เสียงแจ๋วๆ มา จากโยมแม่บานชื่น วรรณเลิศ หนองหอยเจ้า ตี้ไหนก่อ หนองหอยเจ้า เจียงใหม่ เจียงใหม่ อ๋อ หนองหอยเจ้า หนองหอย เป๋นไดฟังชัดก่อวันนี้ โอ้ วันนี้ก่ำลังเจอวันนี้อ่ะ ได้ฟังวันนี้เจ้า มีสาระเจ้า อ๋อ ก่ำลังมาฟังเนาะ เจ้า โยมแม่ก็ใค่ร่วมทำบุญนะเจ้า อ๋อ ใค่ร่วมทำบุญเนาะ เจ้า ทำบุญผ้าป่าหรือว่าโฮงตานดี ทำบุญโฮงตานเจ้า โฮงตานเนาะ เจ้า เบอร์นี้เนาะ เดี๋ยวหลังไมค์ เดี๋ยวตุ๊ปี้โทรปิ๊กเนาะ เจ้า ไหว้สาเจ้า สาธุ สาธุ บุญฮักษาเนาะ เจ้า สาธุ ร่วมบุญ เดี๋ยวจบรายการเดี๋ยวจะโทรกลับเนาะ สาธุ สาธุ อันนี้เปิ้นโทรมาร่วมบุญ ก็เดี๋ยวท้ายรายการจะโทรปิ๊กเนาะ ใผใค่โฮมกิ๋นโฮมตานก็ติดต่อกั๋นเข้ามาได้เนาะ ตุ๊ปี้หลังรายการแล้วก็ตุ๊ปี้จะโทรหา จะทำบุญอะหยังต๋าม 10 บาท 20 บาท ต๋ามจิตศรัทธาเนาะ ศรัทธาญาติโยมตังหลาย บ่ใจ้บังคับเนาะ เป๋นก๋านทำบุญเอาต๋ามตี้เฮามีจิตศรัทธา จะเป๋นบุญผ้าป่า ก๋องบุญผ้าป่านี่ก็ต๋ามจิตศรัทธา หรือก๋องบุญโฮงตานนี่ก็ต๋ามจิตศรัทธา ใผ ผ้าป่านี่จะทอดต๋อนแลงของวันตี้ 4 แลงวันตี้ 4 นี่มีก๋านทอดผ้าป่า ของโฮงเฮียน เพราะว่าจะได้เอาไปทอดผ้าป่าเสร็จ จะได้เอาไปใจ๊จ่ายโดยก๋าน เอาไปซื้ออุปกรณ์ก๋านเฮียนของ พระภิกษุสามเณรตี้เฮียนในโฮงเฮียนตี้มันขาดไป ก็โฮมกั๋นได้เด้อ โฮมบุญผ้าป่ากั๋นได้ หรือว่าจะเป๋นโฮงตาน โฮงตานนี่ตุ๊ปีก็จะเอาโฮงตานไปในวันตี้ 3 วันค่ำคืนฮุ่งเนี่ย วันก็คืนนึ่ง ก็จะเป๋นโฮงตานน้ำปานะ จะเป๋นน้ำเต้าหู้กา เป๋นชาไข่มุกกา แล้วก็เป๋นของกิ๋นเล่น เป๋นหลังเพลก็จะมีก๋วยทอด มันทอด ก็ยกเต๋าไปตั้งไปทอดตี้หั้นเลย เหมาเปิ้นไปเลย ไปทอดไปตั้งตี้หั้น แล้วก็แจกจ่ายหื้อกับตุ๊เจ้าพระเณรตี้เปิ้นนั่งฉันเพลกั๋น ก็ใผใค่โฮมกิ๋นโฮมตานก็ติดต่อกั๋นเข้ามาได้เน่อ เบอร์นี้เลย เบอร์เดียวนี้เลย จ๋ำง่ายดี 082 611 2245 ก็โทรติดต่อกั๋นเข้ามา มาบอก แล้วก็เดี๋ยวตุ๊ปีก็แจ้งความจ๋ำนงกั๋นเอาไว้ อาจจะทำบุญผ้าป่า หรือจะทำบุญโฮงตานก็แจ้งความจ๋ำนงกั๋นเอาไว้ แล้วเดี๋ยวจบรายก๋านตุ๊ปีก็จะโทรปิ๊ก โทรไป อาจจะเปิ้นจะมาร่วมบุญสะดวกอย่างใด ก็เดี๋ยวจะได้อู้ได้เอ่ยกั๋นแหมกำนึ่ง ก็โทรกั๋นเข้ามาได้ 082 611 2245 ต๋อนนี้ก็เริ่ม ต๋อนนี้ก็ยังมีเวลาเหลืออยู่หน่อยนึ่ง ก็สามารถตี้โทรมาอู้มาเอ่ย มาตักมาตายกั๋นได้เน่อ ศรัทธาญาติโยม โทรกั๋นเข้ามาได้ มาบอกมากล่าวกั๋นฟังอยู่ตังใด ชัดเจนบ่ชัดเจนนี่ เพราะวันนี้บอกตรงๆ บอกต๋ามซื่อนี่ ศรัทธาญาติโยม บอกต๋ามซื่อว่าวันนี้เสียงใค่แหบใค่แห้งไป หูก็ใค่อื้อก็ไป มันเป๋นอะหยังบ่เข้าใจ๋ หรือเป๋นเพราะอากาศเปลี่ยนแปลงกา หรือว่าเนี่ยต้องไปหื้อหมอเปิ้นเช็คแหมกำนึ่งน่ะ หรือเฮาใจ๊งานเปิ้นหนัก มันสึกหลอไป มันเป๋นธรรมชาติเนาะ ศรัทธาญาติโยม มันสึกหลอไปพ่อง ก๋านตี้เฮาใจ๊ บ่ว่ารถ บ่ว่าคน บ่ว่าอะหยังก็ต๋าม ก็เฮาใจ๊งานไปนานๆ เมินๆ นี่ มันก็เกิดก๋านสึกหลอไป มันเป๋นธรรมดา อันใดตี้มันสึกหลอ มันแก้ไขเปลี่ยนแปลงได้ เฮาก็เปลี่ยนแปลงแก้ไขไป แต่ร่างก๋ายคนนี่มันเปลี่ยนยากนะ มันก็มีอะไหล่บางอย่าง แต่บางอย่างก็บ่มีอะไหล่ ก็ต๋ามเหตุก๋ารณ์ ต๋ามสถานก๋ารณ์มันไป มันต้องไปซีเรียสกับมัน พอเฮาใจ๊มาถือว่าคุ้มละ เฮาใจ๊มาตั้งชีวิต เฮาใจ๊ร่างก๋ายนี่มาตั้งชีวิต ก็คุ้มละ อยู่มาจ๋นป่านนี้แล้ว มันต้องไปซีเรียสมัน หมดเวลาปุ๊บ เฮาก็จะคืนร่างก๋ายหื้อเปิ้นไป ก๋ายเป๋นธรรมชาติไป เป๋นเถ้า เป๋นถ่าน เป๋นนี่ เปิ้นเอาไปเผาขว้างเห นั่นคือร่างก๋าย เปิ้นฮ้องว่า ร่างก๋ายแท้คือบ้านเช่านี่ ร่างก๋ายของเฮานี่ เหมือนเฮามาเจ้าเปิ้นอยู่นั่น เถิงเวลาเปิ้นก็คืนเปิ้นไป แต่ดวงจิตวิญญาณของเฮา มันก็ล่องลอยปิ๊กไปตี้เก่าเหมือนกั๋น แต่จะเอาความดีหรือจะเอาความบ่ดี เอาบาปหรือบุญ เอาติดตั๋วไปอะ ก่อนเฮาเอาบาปกับบุญติดตั๋วไป ตึงสองอย่าง หรือว่าจะเอากาบุญไป บุญกุศลก็ส่งอยู่เฮา นะ หื้อเฮาได้ไปในตางตี้ดี มีแสงสว่างนำตางไป เอาธรรมะนี่แหละเป๋นแสงสว่างนำตาง ศรัทธาญาติโยม ธรรมะของพระสัมมาสัมพุทธเจ้านี่ บ่ต้องไปเปิงอันนั้นเปิงอันนี้ สูงสุดของเฮานี่ก็คือพระสัมมาสัมพุทธเจ้า หื้อเฮาเป๋นตี้เปิงตี้จั๋งตี้แต๊จริง แล้วก็สามารถจี้นำตางหื้อเฮาไปสู่ในตางตี้ดีได้ อย่างอื่นเปิ้นเห่อหยังเห่อหยังก็แล้วแต่เปิ้น อันนี้มันเป๋นความเจื้อความเห่อของเปิ้น เปิ้นก็มีส่วนดีของเปิ้น เปิ้นก็มีส่วนตี้ว่า จ้วยเหลือคนเนี่ยหยังได้ ก็เหมือนกั๋น อันนั้นเปิ้นก็เป๋นเทพ เป๋นอะหยังก็เปิ้นหลายๆ อย่าง ต่างอย่างต่างนี้กั๋นไป แต่ตี้สำคัญพระสัมมาสัมพุทธเจ้านี่คือสูงสุดละ อย่างอื่นก็โทรไป เฮาก็เจื้อถือนับถือได้ แต่ตี้แน่ๆ คือพระสัมมาสัมพุทธเจ้าของเฮานี่สูงสุดแล้ว เพราะฉะนั้นแล้ว หื้อเฮายึดมั่นถือมั่น อยู่ในพระสัมมาสัมพุทธเจ้า อยู่ในน้ำธรรมกำสอนของเปิ้น เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ก็เหลือเวลาแหม 5 นาที ตุ๊ปีก็จะได้ปั๋นปอน เกมโตปั๋นปอนหื้อศรัทธาญาติโยมตังหลาย ก่อนศรัทธาญาติโยมตังหลาย ใค่โฮมกิ๋นโฮมตานหลังไมค์ก็โทรเข้ามาได้เนาะ โทรกั๋นเข้ามาได้หลังไมค์ก็ได้ หรือจะ เพราะว่าเดี๋ยวต๋อนนี้จะปั๋นปอนเสร็จก็จบรายก๋าน แต่หลังไมค์ก็โทรติดต่อกั๋นเข้ามาได้เนาะ ใค่โฮมกิ๋นโฮมตานกับตุ๊ปีก็โทรกั๋นเข้ามาได้ 082-611-2245 เนาะ ก็โทรกั๋นเข้ามา อ่ะ สุดท้ายนี้ก็ขออวยพรหื้อกับศรัทธาญาติโยมจุผู้จุคนนี่ จงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาอย่าได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวยร่ำรวย ทำไฮ่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างก๋ายแข็งแรง แคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโจคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญปอน Will improve discoloration and dark spot while boosting skin radiance and improve skin clarity.